ปี้น้อง เจ้า ก็ตึงบ่ได้บอกใผอะ อยู่ดีมีสุขดี เจ้า เนาะ อยู่ดีมีสุขเนาะ เจ้า โอเค ได้ทักทายกั๋นละ เออ ตั้งแต่ฉลองพระธาตุ แต่บ่ได้ยินว่าอาจ๋ารย์ออกเลย เอาแต่เก้าเขาเถียงเฮาก็ว่าออกไม่ออกแต๊ ออกแต๊ อย่างเฮาโทรตึงเจ๋งอะ ปี้น้องเทศน์ตังนั้นนะ ฟังลุงพลก็ออก ใผก็ออกกั๋นแน่เนาะ ปลูกต้นไม้ตั้งสมัยไหนบ่ฮู้เนี่ย เออ ออกกั๋นแน่ ดีละ ก็สบายดีเน่อ เจ้า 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 สาธุ สาธุ เจ้า ทักทายกั๋นหาโยมสุข กราบนมัสการเจ้า กะ พระอาจ๋ารย์ กะไปโตยหาตุ๊เจ้าตี้ไหนนี่ฮะ นั่นน่ะกะ หายไปไหนบ่ฮู้ โทรหาไหนก็ได้ โทรไลน์ก็ได้ โทรบ่ได้ก็ได้ กะ ไปไหนบ่ล่ม โทรศัพท์ตั๋วเก่าลูกไปยืมของลูกมาโทร กะ โกะ ยังเดียวกั๋นแท้ บ่ใจ้อะลูก อันนั้นโทรศัพท์แม่บ่เป๋นหยัง พอดีอันเนี่ยก็อายเก็บเนื้อเก็บตั๋วน้อยเนี่ยบ่ได้ เพราะว่าอย่างตี้เปิ้นว่านะ ก๋านงานเวลาจัดงานใหญ่ๆ เปิ้นจะเก็บตั๋วน้อยนึ่ง มีหยังอะ สบายดีเจ้า ก็ว่า โอ้ พระอาจ๋ารย์หายไปไหนแต๊ว่า บ่สบายก็ว่าอย่างใด เออ สบายแต๊ สบายว่ากี่ติ๊ดอะ ติ๊ดนึ่งกะ อู้ ถ้าจะเมินอยู่ พระอาจ๋ารย์ จัดหลายวันอะ เกือบเกิ่งเดือนเนาะ เจ้า ก็อันมาปกติเดี๋ยวนี้นะ มาปกติละ นั่นน่ะกะ ก็เลยว่าเดี๋ยวๆ ลองๆ ต้องแต๊แน่ๆ วันนี้ต้องแต๊ละ วันนี้แต๊กะวันนี้นะ พอดีอัน เจ้า อบรมละอ่อนแหม แต่ว่าแหมวันนี้แหมอบรมละอ่อนนี่เป๋นร้อย ละอ่อนตี้วัดนี่ เจ้า เอานักเรียน เจ้า งานจนงานก็อีดดีแต๊อี้นะ เจ้า ก็เรียบร้อยดีนะ เจ้า เจ้า สาธุ ทักทายกั๋น เจ้า ฟังต่อเจ้า เจ้า เจ้า แม่เรือนแสนตอ ฮัลโหล แม่เรือน เจ้า เจ้า เออ อันนี้คลื่นสีขาวแหละ แม่ฟังจากคลื่นสีขาวแหละ เจ้า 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 พระอาจ๋ารย์ก็ออกอากาศด้วยนี่ พระอาจ๋ารย์นี่กับพระอาจ๋ารย์บวรวิทย์นี่กะ ว่าบวรวิทย์นะ จันใจ แม่น แม่นเลยจ๊ะ แม่นนะเจ้า แม่นแต๊ๆ เนี่ย เจ้า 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 ฟังชัดดีก่อ หา ให้ชัดเจนดีเจ้า ฟังชัดดี อันบ้านแสนตอนี่อยู่ตางใดก่อ อยู่ปุ้นจ้ะ มันหยังก่อ แสนตออยู่เหนือลองเคาะเจ้า เออ อยู่ลองเคาะปุ้นน่ะเนาะ เหนือเจ้า เหนือลอง อ๋อ อยู่เหนือลองเคาะ ก็คือเป๋นอำเภอวังเหนือแหละแม่แหละ อำเภอวังเหนือเจ้า อ๋อ ตำบลลองเคาะ แต่อำเภอวังเหนือ เออ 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 นี่ละ ก็ชัดเจนนะ แสดงว่าอันตางคลื่นสีขาวเปิ้นได้เชื่อมสัญญาณหื้อเนาะ จ้ะ จ้ะ โอเค ถือโอกาสทักทายศรัทธาญาติโยม แม่ก็ฟังมาติดต่อมา ขาดเป็นแม่นั่นละเนี่ย บ่ได้ฟัง บ่ได้อู้ด้วยเนี่ย จัดเหมือนตะละกะ เพราะว่าอันคลื่นสีขาวบ่ได้เชื่อมสัญญาณหื้อ เพราะว่าอันครูบาอาจ๋ารย์ก็หนักเนาะ ภาระธุระ ครูบาอาจ๋ารย์มันก็เปลี่ยนกั๋น เจ้า ก็ดีละ ครูบาอาจ๋ารย์เปิ้นอันได้จ้วยกั๋นทำหน้าตี้เนาะ เจ้า ดีละ ดีละ ตะกี้นพดลกับบ่ทันได้โทรสักกำ อ๋อ เจ้า หมดเวลาไปเนี่ย กะ อันนี้ดูตั้งเต็มตี้เนาะ เจ้า สาธุ แม่เรือน ให้ก๋ำลังใจ๋พระอาจ๋ารย์เน่อ เจ้า วันนี้น่าจะอันฮับสายกั๋นแล้วทักทายกั๋นนะฮะ แม่น้อย เจ้า เจ้า โอ้ หายแซบหายสอย เจ้า นี่ตุ๊เจ้านี่นะ โบราณเปิ้นนึ่งว่าเต้นะ หายแซบหายสอยนี่มันหายกี่อี้กั๋นเนาะ โอ้ ได้เป๋นติ๊ดกะ เป๋นเกิ่งเดือนบ่กะ สองติ๊ด สองติ๊ดบ่ได้ วันนี้แม่ไปวัดเสน่ห์กาหลงมาเนี่ยเจ้า อ๋อ เจ้า สาธุตวย กับอันแม่สิงห์แก้ว แม่แก้วสิงห์แก้ว อ๋อ แม่แก้วแหละ กับแม่วัน ไปสามคน สามคน สี่คน ห้าคนเนี่ย ไอ้เนาะ อ๋อ เจ้า ไปเนี่ย เปิ้นมีงานหยัง ไปมีผ้าป่าเจ้า อ๋อ ผ้าป่าตี้เปิ้นว่าเปิ้นซื้อตี้ดินนั่นน่ะจ้ะ อ๋อ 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 เจ้า น่าจะมีคนหลายอยู่ก้า หลายอยู่ หลายอยู่เจ้า หลายนัก เจ้า เจ้า คือละ เจ้า เป๋นบุญเป๋นกุศล พระอาจ๋ารย์ไปไหนมาหรอ พระอาจ๋ารย์ก็เก็บเนื้อเก็บตั๋ว อ๋อ ก็ใค่นึกว่าพระอาจ๋ารย์ไปกรุงเทพฯ ตั้ง 7 วันก่อนนะ ถ้าไปกรุงเทพฯ นี่ออกได้กะ ถ้า ถ้าหมอกเมืองไทยนี่ออกได้หมด เจ้า แต่พอดีอันนี่ก็ เจ้า ใค่พักสักระยะนึ่งได้ไหม มันอีด มันอ่อนขนาดอะ ตึงบอกมันขนาดอะ ตึงอันนั้นก็ ตึงหมู่จะบอกของใผเนี่ย มันอีด เนาะ อีดได้อีดว่า ก็เลยถือโอกาสได้พัก ได้ชาร์จแบต ก็โอเค ดีขึ้นมาละ อี้เนี่ยเนาะ พักผ่อนเจ้าของเนาะ เจ้า นี่ได้ทักทายกั๋นนะแม่เนาะ เจ้า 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 สุขภาพแข็งแรงเนาะ สาธุ อาจ๋ารย์เนาะ สาธุ สาธุเหมือนกั๋นเจ้า เจ้า เจ้า อยู่ดีมีสุขเนาะ เจ้า แม่กองแรง เจ้า อ่านพระอาจ๋ารย์เจ้า เจ้า ติดต๋ามฟังเน่อ โด แต่ก็นี่โทรหาตึงติด กะ เดี๋ยวเจ้าหาแหมอ่ะ ใค่หื้อพระอาจ๋ารย์เตศน์ธรรมเน่อ ม่วนดี เอาธรรมมาเตศน์เน่อ ม่วนดีอะ เดี๋ยว ม่วนดี เดี๋ยวจะหาโอกาสแทรกเอาแม่เน่อ หาโอกาสแทรกเอา น่ะ แม่กองแรงอยู่เมืองปาน เมืองปานชัดเจนดีนะแม่นะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุ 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 เจ้า สาธุ สาธุ แม่อำพร กราบนมัสก๋านเจ้า บ่าปกติเจ้ากา แต่ว่าโทรศัพท์เครื่องนี้มันถ้าจะได้ส่งโรงงานแล้วก้า เพราะว่าเฉพาะเบอร์โทรเบอร์นี้มันติดเลย มันจะแจ๋น้ำแจ๋ก้านี่เนาะ แจ๋น้ำส้มป่อยตี้เน่อ ก็เลยคิดว่า พระอาจ๋ารย์คงจะเหนื่อยมาก ก็เลยปลง เหนื่อยมากๆ เจ้า เหนื่อยมากๆ เลยอย่างเช่นอย่างก็เลยนอนฟังเทศน์ไปเรื่อยๆ เรื่อยๆ นั่นน่ะ จ๋นกว่าจะเถิงวันตี้พระอาจ๋ารย์จะออกหับ ก็พอดีอันก็เลย ปลงเลย คิดว่า เพราะว่าพระอาจ๋ารย์คงจะพักผ่อนเลยนอนเลย แม่น เหนื่อยมาก แม่น มันงานหลายงานเนาะ มันบางทีงาน เปิ้นฮ้องว่าใจ๊พลังก๋าย พลังจิต พลังความคิดหลายอย่างอี้เนี่ย เจ้า มันหลายอย่าง มันก็เลยเพลีย เจ้า เอาเพลียแล้วก็หาโอกาสพักผ่อน พระอาจ๋ารย์ถ้าจะเหนื่อย เหนื่อยแต๊ๆ เลย เหนื่อยมากๆ เลย กว่าจะเคลียร์งานเสร็จอีกนะเนาะ ก็หลายนี่ขนาดอาจ๋ารย์มหามนตรีจ้วยนะ โอ้ย ทำได้อาจ๋ารย์มหามนตรีซ้ำฮ้ายเจ้า ขนาดนักอะ ฟังเทศน์ ฟังเทศน์ เทศน์สะปะ เทศน์สะเปะเลย คือว่าออกหมดเลยเนาะแอม เอาตั้งแต่เรื่องปลูกต้นไม้เอย นะ อะไรทำไมเอย มีสะปะก็เลยฟังไปเรื่อยๆ ถ้า รู้เหมือนกั๋นนะ น้อง แต่ น้อง คิดว่าพระอาจ๋ารย์ต้องพักแน่นอนนะ เจ้า น้องแอม น้องแอมเปิ้นจะฮู้เจ้าว่าอัน เนี่ยก็ ช่วงใดตี้พระอาจ๋ารย์ติด หรือบ่ได้บอกนะ น้องแอมก็จะเอาเทปเก่าออกเอี้ยเจ้า เทปสะปะ เทปสะเปะ แกะออกหมดอะ ดีเหมือนกั๋นนะ จะได้ทบทวน น่ากะ ทบทวนไปกะ ฟังไป ทบทวนไป อ้ายกะเนาะ เจ้า ดีละ อาจ๋ารย์ไปเรียนว่า ปี้น้อง พระอาจ๋ารย์เปิ้นสบายกะ โอ้ แม่เหรียญบ่ต้องถามว่า คิดว่าคงเป๋นหยัง แต่เปิ้นต้องคงจะพักผ่อน เพราะว่าเปิ้นต้องเคลียร์งาน เคลียร์เอกสารงานตี้ฉลองเจดีย์อี้เนาะ เพราะว่า เจ้า งานใหญ่อี้เนาะ เจ้า ก็เลยบอกแม่เหรียญ เนาะ ถ้าจะแต๊เนาะ อี้นะ อันนี้บ่โทร บ่ต้องโทร ช่วงนี้โทรศัพท์เฮามันจะมี มันจะติดต่อบ่ได้ เลยบอกแม่เหรียญว่าช่วงนี้บ่ต้องโทร เป๋นหยัง เพราะติดต่อเปิ้นบ่จะได้ เปิ้นจะต้องพักผ่อนเอาแฮงคืนมาอีกอะเนาะ เจ้า ก็เรียบร้อยละ ต๋อนนี้ก็กลับสู่สภาพปกติละ ต๋อนนี้สุขภาพปกติละเนาะ เจ้า ทักทายกั๋นเนาะแม่เนาะ เจ้า สาธุเจ้า สาธุ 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 สาธุเจ้า สาธุเจ้า เจ้า ฮะ นมัสการครับพระอาจารย์ มาแล้ว มาแล้ว หนุ่มน้อยมาแล้ว พระอาจารย์หายไปไหน พระอาจารย์ไปปีกวิเวก 1 อาทิตย์ เอา เอา นานในขาดอีก ป้อเป๋นปี๋ เหมือนกับป้อเป๋นปี๋ครับ กะ อาทิตย์นึ่งเหมือนปี๋เลยอี้ ค่ะ อาทิตย์นึ่งเหมือนปี๋อะ ก็อัน มันงานมันหนักด้วยลูก จริงๆ อะ ว่าจะพัก ว่าจะพัก ถ้าผมมาเศร้า ผมจะไปปีกวิเวกไปพระอาจารย์เหรอ นั่นน่ะ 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 ก็หาโอกาสเอกอะ หาโอกาสอันพักผ่องหยังผ่องเอกอะ ถ้ามัน แต่มันพักก็เหมือนได้พักอะ งานก็หนัก งานมันก็หนักเหมือนเก่านั่นน่ะ แต่ก็ยังแค้นน้อยอีกนะ ได้ฮับเจ๊าน้อยนึ่งเนี่ยเนาะ นี่ละ ทักทายกั๋นนะลูกนะ ดีใจ๋ขนาดพระอาจ๋ารย์ตี้พระอาจ๋ารย์ได้สอนธรรมอะ เออ ดีละ ได้หา ได้ฮู้ ได้หัน สบายใจ๋แล้ว พระอาจ๋ารย์สบายดีนะลูกนะ บ่ต้องเป๋นห่วงเน่อ ครับผม เออ ฮักษาอันก็สุขภาพตวยนะ ครับผม ว่า จะฮักษาสุขภาพครับผม สาธุลูก สาธุ วันชนะ สาธุค่ะ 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 สาธุ ฮะ แม่จรัส ไหว้สาท่านเจ้า เจ้า โทรขึ้นติด แต่ทีนี้ กะมือบ่แป๊บ โทรหกเตื้อก็ติดแหน่ ติดหกเตื้อตู้ กี่เตื้อก็ กี่เตื้อก็ อาจ๋ารย์ก็มาฮับอะ กี่เตื้อ เดี๋ยวก็ติดสามเตื้อแล้วนะ เออ อันนี้มือบ่แป๊บ มันจะไปได้หยังอะ ต้องกดจนบ่มือแป๊บปู้นนะกะ ต้องติด ต้องอาจ๋ารย์มาฮับอะเจ้า เออ อันตะคืนเป๋นเทพอย่า เจ้า ฟังชัดเจนดีไหมเจ้า อ๋อ ชัดเจนดีแม่นะ แม่ฉลาดเมืองปานนะแม่เนาะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เจ้า สาธุ ทักทายกั๋นเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า แม่วิไล เจ้า อาจ๋ารย์เจ้า เจ้า ไปไหน ใผไปไหน บ่ได้ยินเสียงเมินเลยละ เออ นั่นน่ะ พระอาจ๋ารย์ไปไหนนั่นน่ะ ศรัทธาฮักษาตุ๊เจ้าบ่กุ้มเนี่ย ปล่อยตุ๊เจ้าหายนี่หา แต่ต๋อนนี้ปกติละเจ้า มาจัดรายก๋าน เจ้า เพราะว่าพอดีพัก โทรนี่กะบ่ติดเจ้า แต่ว่าอันเป๋นเทพเจ้า จะได้กระตึ้มจิตติด ถ้าเป๋นเทพนี่นะ อ๋อ เพราะว่าอันมันบ่ได้อยู่หน้าจอเนาะ เจ้า ถ้าอยู่หน้าจอก็จะชัดเจน ว่าอันโทรมาแล้วก็ อันถ้าพระอาจ๋ารย์จัดรายก๋านสดเนี่ย พระอาจ๋ารย์ก็จะฮับได้ แต่ถ้าหากว่าอันเป๋นเทพเนี่ย เฮาก็จะบ่ฮู้ว่าใผโทรเข้าโทรออกอี้แน่ อ๋อ เจ้า เจ้าก็นึกว่า อันพระอาจ๋ารย์ออกรายก๋านสดอีกกะ เจ้ากดนี่กะ บ่ว่าอันถ้า แม่เป๋นก๋ำลังใจ๋เด้อลูกเด้อ เจ้า สาธุ แม่วิไล เจ้า สาธุเจ้า พระอาจ๋ารย์ปราศจากโรคภัยไข้เจ็บนะเจ้า เจ้า อยู่ดีมีสุขเน่อ เจ้า เจ้า แต่ว่าเสียงยังกับบ่สบายล่ะ อ๋อ อันนั้นเป๋นเทพแม่ เป๋นเทพ อ๋อ เป๋นเทพเก่าละ เจ้า เจ้า สาธุเน่อ เจ้า เจ้า สาธุ สาธุ สาธุเจ้า ฮะ แม่สายทอง เจ้า เจ้า พระอาจ๋ารย์ บ่ได้ปะได้ปบ บ่ได้ยิน เลยอะ แต่คืนเป๋นเทพเจ้า อ๋อ เทพจ้ะ เจ้า ถ้าเป๋นเทพนี่โทรจะได้กระตึ้มติดแน่นอนนะ ชัดเจนดีฟัง อ๋อ 98.75 นี่เดี๋ยวนี้เจ้า ต๋อนนี้ก็ชัดดีเจนดีเนาะ แม่ยูริ ชัดเจนดีเจ้า อยู่บ้านโฮ่งเนาะ เจ้า ตี้เฮาฟังมหาสมชาติเจ้าออก อ๋อ 6 โมงก็ฮะ แต่ก็ชัดเจนดี อันนี้ก็อัน ชัดเจนดีเจ้า โอ้ อันนี้ไปทั่วอันจังหวัดภาคเหนือแล้วนี่นะ เปิ้นก็ไปก็ทำบุญเนาะ อนุโมทนาตวยเปิ้นเน่ออีก เออ เจ้า ขออนุญาตเจ้า ได้เลย กุศลผลบุญบ่ได้ลบหลี จะโฮมปกเกล้าทุกคน เป๋นเกื้อนไกรฟ้า มหากุศลเป๋นสะออยนต์ ขี้ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตาง จ่องจักบ่หื้อตกจ๋ม แทนอันตรคับตี้พระพุทธเจ้าบ่ไป จักเป๋นข้าวติ๊บน้ำติ๊บปัจจัยติ๊ดตั๋วเฮาไป จาตินี้และจาติหน้า เป๋นหอวิมานรออยู่ท่าตาง ปรารถนากึ๊ดไว้ ป๋าตั๋วหลวงมันจั้งต๋ายน้ำตื้น เหมือนป๋าน้อยสิวไฮ ตั๋วใหญ่แต๊บ่แป๊น้ำไหล จั้งห่มตกใสต๋ายเปิดสลอ ได้หันได้ฮู้ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญา เข้าฝันสร้างหากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธสุจริตสู้ชีวี เถิงจ๋นยากไร้จุ่งรักในศักดิ์ศรี หวังทางคนดี สืบไว้วันเป๋นหน้า สืบไว้วันเป๋นหน้าเจ้า สาธุ สาธุ โอ้ สาธุเจ้า เจ้า เจ้า แม่เจนจิรา เจ้า กราบไหว้สาเจ้าพระอาจ๋ารย์ เจ้า เมินแล้วบ่ได้อันโทรหากั๋นนี่นะเนาะ ได้ยินเมินแล้วเนาะ อันว่าพอดีไอ้วันนี้หรือช่วงนี้ก็หา อันต้านอาจ๋ารย์ เจ้า พระครูอภิวัฒน์วิกรมเปิ้นก็ได้อันเชื่อมสัญญาณคลื่นสีขาว โอ้ นี่ก็จะเป๋นเทปกั๋นนั่น เออ ก็ไปเต๊อะ ถ้าเป๋นเทปนี่นะ จะได้กระตึ้มฮู้เรื่องอะ เจ้า ถ้าเป๋นเทปนี่นะ หัวมือแปบก็ได้ หยังก็ได้เนาะ เออ หัวมือแปบสองข้างก็ได้อ่ะ เนาะ วันนี้บ่ตันแปบกระติ๊ดเก่า เออ แต่วันนี้ก็อันเข้ามาจัดรายการเรียบร้อยละ เจ้า แล้วก็อันปะ เจ้า คลื่นสีขาวเชื่อมสัญญาณ ก็ได้ตึงเดียว อันนี้สบายใจ๋ได้แล้วว่าอันจัดรายการสดแน่นอนวันนี้นะ เจ้า เดี๋ยวสบายดีนะ เดี๋ยวว่าธรรมะ ว่าเทศน์ ว่าธรรมก็นี่ค่ะอาจ๋ารย์ เจ้า เดี๋ยวอันหาจังหวะเจ้าเนาะ เจ้า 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 สาธุ แม่ละพร ป่างิ้ว เจ้า ไหว้สาเจ้า สาธุเจ้า โอ้ ตุ๊เจ้าหายแหละ โอ้ เป๋นปี๋เนาะ โอ้ เป๋นปี๋เลยกะ เหมือนว่าทำเนาะ เหมือนแต่ เหมือนว่า หรือว่าเป๋นปี๋นี่ฮะ ก็น่าจะเหมือนแต่เอาเปิดไม่ได้จะบ่มีเนาะ เออ อย่างว่ากันว่าจะไปซื้อนี้เป๋นเทศกดกับผมมีบ่แบบกับมัน เออ ตึ้มติดต่อ อันมันเป๋นเทปอะเนาะ เจ้า เออ แต่ต๋อนนี้ก็อันจัดรายการสดละ เจ้า อย่างนี้ก็ชัดเจน เป๋นเทปก็เลยติดเนี่ย เออ นั่นน่ะ ถือโอกาสได้ทักทายกั๋น โทรได้ก็ติดอะเนาะ เจ้า สาธุแม่ เจ้า เจ้า สาธุ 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 เจ้า เจ้า เป๋นไง ฮัลโหล นมัสการเจ้า ท่านอาจารย์บวรวิทย์ ใผหา อีแม่อยู่บ้านอุโมงค์ ตำบลอุโมงค์ ละปูนเน่อ แม่หยัง แม่หยัง แม่ติ๋มเจ้า เออ เอ๊ะ จะได้พระอาจารย์บ่ได้อันก็ เมมเบอร์แม่ติ๋ม แม่ติ๋มไว้นี่ฮะ บ้านอุโมงค์ ตำบลอุโมงค์ เออ เคยโทรมาแล้วนี่ แต่พระอาจารย์บ่ได้เมมไว้เนาะ เจ้า ติดต๋ามฟัง ติดต๋ามฟังต้านอยู่เน่อ กะ ฟังอยู่อี้ ฟัง เจ้า ฟัง ตะกี้ก็กดหัวมือปอกแปบอะ มันตันไปเที่ยวนี้ ติดไปเที่ยวนี้ แต่คืนเทปกะเจ้า เจ้า แต่คืนเทป อ๋อ ได้ออก 2 วันแล้วเนาะ เออ สีขาวแล้วเจ้า เออ แต่คืนก็ออกแหละ เจ้า แต่คืนก็ออก อ๋อ อ๋อ ก๋าน กด ก๋านกดก็บ่ได้ กะ เออ โมทนาอันขอบคุณอาจารย์พระครูเปิ้น ฝายหินนะเจ้า อ๋อ จากฝายหินเนาะ เจ้า เจ้า ติดต๋ามฟังต้านอยู่เน่อ ได้เลยแม่ สาธุเน่อ บุญฮักษา เจ้า สาธุนะเจ้า เจ้า ฮะ แม่ศรีกุล กราบไหว้สา หายไปไหน เจ้า หาตุ๊เจ้าปะละกา ปะมาตี้ดู ป๊อกป๊อก วางมือก็หายไปหมดอะ ตึ้งติ๊บ แล้วก็สาธุอ้อมนะ เออ มือได้ก็ได้กะ มือแปบ มือได้ก็ได้แหละ ได้แบบติ๊บแม่ ติ๊บเดียวดิ นั่นน่ะ นั่นน่ะ เอ้ย ฮักษาตุ๊เจ้าบ่กุ้มนั่นน่ะ กันนั่นน่ะ ตุ๊เจ้าหายดีอะ วันนี้ยังบ่ไปตอบมือ ท่านเสน่ห์กะหลงเหรอ วันนี้อบรมละอ่อน อบรมละอ่อนมาอัน เข้าค่ายอันอบรมตี้วัดนี่ เป๋นร้อยเจ้า วันนี้แม่ไปพุ้นน่ะ อ๋อ อิดขนาดเหมือนกั๋นนะ งานปะตูหยังเป๋นหยังบ่ฮู้อี้เนี่ย แต่ก็อันเรียบร้อยดี เจ้า ก็จัด สบายดีแหละ เจ้า สบายดีกะ เจ้า ก็อันทักทายกั๋น ฮู้ว่าสบายดีนะแม่เนาะ เจ้า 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 สาธุ สาธุ เป๋นก๋ำลังใจ๋เจ้า สาธุแม่ สาธุ บ่ได้อู้กั๋นเมินแล้ว นี่มีโอกาสได้อู้กั๋นแล้วเนาะ เจ้า น่ะ รอบหา เจ้า เจ้า สาธุแม่ เจ้า แม่นิด เจ้า ไหว้สาเจ้า เจ้า พระอาจารย์หายไปตั้งเมินน่ะ เมินกี่ปี๋ เป๋นปี๋แล้วก่ะ เป๋นปี๋แล้วอี้ เป๋นปี๋แล้ว เหมือนแต่ เหมือนว่าตะ เหมือนแต่ เหมือนว่า หายไปไหนบ่ เอ้ย หายไปไหนบ่ฮู้ หายเข้าป่า เข้าดก เข้าพง อัน เข้ากีบเมฆไปไหนบ่ฮู้นี่เนาะ แต่ก็หายไปเมินแต่เนาะ ได้ยินเสียงอะ เออ ก็ หมดแหละ เจ้า ภาระหน้าตี้ก้า อะหยังก้า อู้ย มันสะปะสะปัน เจ้า ก็นึ่งว่านะกะ อันภาระหลายอย่างหลายแบ่ง สบายก็เจ้า ก็สบายดีอยู่แม่ อ๋อ ปกติพอดีอันก็เก็บเนื้อเก็บตั๋ว ฟังอันไหนก็ได้ ฟังเปิดวันพุธใดก็ได้ พุธใดก็ได้ ใจ๋สักกำอะ อ๋อ ได้ยินกะเทปเก่าอะ กะ โทรหาได้ บัดนี้ วันนี้ก็โทรหัวแม่มูปอกแปบเนาะ พอมันเลาะเนาะ พอมันเลาะเนาะแม่เนาะ เจ้า พอมันเลาะมันจะได้กำได้แหละ มันได้จะติดนี่เนาะ เออ มัน ติดลูกติดลูกอีก เออ ฮัลโหล ติดแล้วเหรอ เอ็นน่ะแม่เนาะ เจ้า ดีละ ทักทายกั๋น ติดแล้วก็ฮับแหมละเนี่ย แต่ต๋อนนี้สบายดีแล้วนะ อันติดดีแล้วนะ ต๋อนนี้นะ เจ้า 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 ทักทายกั๋น เจ้า เจ้า แม่ สาธุ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ เจ้า แม่วลี สวัสดี สวัสดีค่ะอาจ๋ารย์ เจ้า โอ้ หายไป 3 ปี๋ 3 ปี๋ อิ่มใจ๋ก้า 3 ปี๋เลยเนี่ย ตั้งแต่มกราบ่ได้สวัสดีปี๋ใหม่อาจ๋ารย์เลยอะ โอ้ย หายไปไหนตึงเสียงตึงตั๋วเนี่ย เอาไปเสียบไว้ไหนเนี่ยอาจ๋ารย์ เออ เออ สงสัยเอาฝังดินไว้ก้า โอ้ย บ่ไหวแล้ว บ่ไหวแล้ว อาจ๋ารย์นี่มาทักทายญาติโยมเลยอะ หายไปเลยอะ แล้วก็เก็บเนื้อเก็บตั๋ว อันสงสัยเอาไปเก็บอยู่ในขวงอัน อยู่ในขันแก้วตังสามหมดนะก้านี่ฮะ โอ้ย ก็นึกว่าอาจ๋ารย์จ๋ำญาติโยมบ่ได้แล้วเนี่ย หายไปจะเมิน เออ อัน ปู๊นน่ะกะ อยู่ในหลืบขันแก้วปู๊นน่ะกะ ไม่ไหวละ ไม่ไหวละ ไม่มาเยี่ยมญาติโยม มานับแล้วนับแถม อาจ๋ารย์ก็บ่มาสักที สวัสดีปี๋ใหม่ก็บ่ได้สวัสดี งั้นก็ขอสวัสดีปี๋ใหม่ต๋อนเนี้ย เออ แม่นน่ะ แม่นน่ะ อันสวัสดีปี๋ใหม่ย้อนหลังนะแม่วลีเนาะ ขอให้อาจ๋ารย์สุขภาพแข็งแรงนะคะ เหมือนกั๋นจ้า เช่นเดียวกั๋น เช่นเดียวกั๋น ก็สวัสดีปี๋ใหม่ ขอให้สุขภาพแข็งแรง สาธุ เช่นเดียวกั๋นจ้า อยู่กับญาติโยมสัก 120 อีกอะ น้อยไปก้า เอาเป๋นปันปู๊นน่ะกะ เอา มอกพอดีอะ 120 อะ มอกพอดีกะ อาจ๋ารย์ให้ญาติโยม 120 เลยอะ อาจ๋ารย์ก็หื้อศรัทธาเป๋นปันปู๊นน่ะกะ อายุเป๋นปันปู๊นน่ะกะ มอก โอเค สาธุเด้อ เจ้า สวัสดีค่ะ เจ้า อาจ๋ารย์ สาธุ อาทิตย์หน้ามาอีกเนาะ เจ้า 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 สาธุเจ้า แม่คำนวณ ดินดำเจ็ดซ้อน เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ เจ้า นี่อันคลื่นสีขาว เมื่อคืนจะออก จะโทรก็กั๋วเป๋นเทปเจ้า เป๋นเทปแต๊กะ ตะคืนนี่นะ กะ ตะคืนเป๋นเทป อ๋อ โทรจะได้กระดึ้มบ่ได้ฮับ กะเมินได้โทรหาอาจ๋ารย์เนาะ อันพอดีคลื่นสีขาวเปิ้นบ่ได้เชื่อมสัญญาณกับพระอาจ๋ารย์นั้น วันพุธตี้เปิ้นอัน ก็ตี้เกยเชื่อมสัญญาณนั่นนะ ก็เข้าใจ๋ เจ้า เพราะว่าอันครูบาอาจ๋ารย์ตี้เปิ้นแสดงธรรมเนี่ย อู้ นัก พระครูบาอาจ๋ารย์ตี้เปิ้นมีความฮู้ความสามารถอะเนาะ ก็อัน เจ้า แบ่งหน้าตี้ก๋านทำงานเนี่ยเจ้าเนาะ เชื่อมพ่องบ่เชื่อมพ่องก็บ่เป๋นหยัง เพราะว่าอันครูบาอาจ๋ารย์ตี้เปิ้นจะ เปิ้นฮ้องว่ามีเมตต๋าได้แสดงธรรมกับศรัทธาญาติโยมก็นักอีกเนี่ย ก็แบ่งๆ กั๋นไปอะแม่ เจ้า แต่บางวันเปิ้นบ่ว่างนะเจ้าเนาะ เจ้า บ่ว่างก็เชื่อมมาเลยได้ เจ้า ส่วนพระอาจ๋ารย์โดยปกติก็ออกตึงวันอยู่แล้วเจ้า 2 ทุ่มเถิง 4 ทุ่มของ เจ้า คลื่นลำปาง มันบ่ได้ ยินเลยกะ เออ บ่ได้ยินเนาะ ต่อตั้งอันนี้กะ ส่งโทรศัพท์มันก็บ่สะดวก บางครั้งก็บ่หาจะได้กั๋นเจอบ่ปะ แหละ เจ้า มันบ่ได้ยิน ถ้าได้ยินมันจะสะดวกกว่า กว่าโดนทางโทรศัพท์น่ะเนาะ เจ้า อันถ้า เจ้า เป๋นวิทยุมันก็ง่ายเนี่ย เปิดก็ติดแล้วอี้เนี่ย เจ้า มันก็ขึ้นอยู่ มันได้ยิน เจ้า แต่ถ้าบางคนตี้อันติดต๋ามพระอาจ๋ารย์ตางเฟซบุ๊กไลฟ์เนี่ย ช่วงหลังๆ เนี่ยจะมีคนติดต๋ามตางเฟซบุ๊กนี่ค่อนข้างนักแล้วแม่ ช่วงหลังนี่นะ เพราะว่า เจ้า อยู่ตี้ไหนก็ติดต๋ามพระอาจ๋ารย์ได้หมดอะ มันจะชัด เดี๋ยวเก่งเนาะ เป๋นหยัง เป๋นหยัง เอาอันเชื่อมสัญญาณบ่ได้ก็ฟังกั๋นมานั่นน่ะแม่ เจ้า ดีละ ทักทายกั๋นเนาะ เจ้า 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 สาธุ ติดตามอยู่เจ้า เจ้า เจ้า สาธุเน่อ เจ้า สาธุ เจ้า ศรัทธาเจสอน เจ้า แม่หลง ไหว้สาเจ้า เจ้า อาจ๋ารย์ บ้านบวกลี แม่โทรไปว่าเทพบ่ อันเทพก็ได้บ่ฮับ ฮะ แม่ คืนโทรเป๋นว่าเทพไก่ เออ เทพนี่ก็ได้บ่ยอมฮับโทรศัพท์ศรัทธาเนาะ เทพนี่นะ บ่ได้ยินเหมือนแล้วค่ะ เออ เหมือนละก่ะ เหมือนละก่ะ บ่ได้อันเชื่อมสัญญาณหากั๋น บ่ได้ทักทายศรัทธา อันแปดจังหวัดภาคเหนือเนาะ แต่โดยปกติศรัทธาตางลำปางก็ได้ยินกั๋นตึงวันอยู่แล้วเจ้า เพราะพระอาจ๋ารย์ออกตึงวันแหม ถ้าบ่เป๋นรายก๋านสดก็เป๋นอันเทปนะ ก็ฟังกั๋นตึงวันเหมือนกั๋นนะ ได้ยินเขา เจ้า ต๋อนนี้ก็ชัดเจนดีนะ เจ้า ชัดเจนดี ชัดเจนดี จะได้ก็สาธุทักทายกั๋นเน่อแม่เน่อ แม่หลง สาธุเจ้า อ้าว หายไปละ แม่บุญมี แม่บุญมี ภูกำยาว พะเยา ฮัลโหล ฮะ ไปไหนฮะ แม่บุญมี แม่บุญมี เฮ้ย ได้ยินพระอาจ๋ารย์ว่ะ นั่นเต๊อะ อ่ะ เจ้า นั่นน่ะ นั่นน่ะ โอ้ มาฟังวิทยุอยู่นี่นะ โทร โทรแต่ 25 เตี้ย ฮะ 25 เตี้ย 25 เตี้ย โอ้ มันจะเถิง มันจะเถิง 100 เตี้ยเหรอ ต้องเถิง 100 ปู๊นก่อนก่ะ เจ้า เออ ชัดเจนดีก่อ ชัดเจนดีเจ้า ก่ะ โอ้ คนพะเยานี่เปิ้นก็ฟังธรรมะกั๋น ฮะ เหมือนนักแกอีก เจ้า เออ เนี่ย ก็ถือโอกาส เออ พระอาจ๋ารย์มาชั่วโมงแรก มันได้หยังทักทายกั๋นอย่างเดียวนั่นนี่นะ ฟังอยู่ เป๋นก๋ำลังใจ๋เด้อ เจ้า แม่เจ้า สาธุ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า แม่ยายพร แม่ยายพร ยายพร ฮัลโหล โหลกั๋นได้ เหลกั๋นได้ รักแซบ อ่ะ เดี๋ยวพระอาจ๋ารย์สลับฮับสายเน่อ เดี๋ยวโทรมาใหม่เน่อ แม่มาลี แม่มาลี กราบนมัสการเจ้าพระอาจ๋ารย์ เจ้า เจ้า อันปะตุ๊เจ้าละกา โอ้ โยมแม่ฮักษาพระอาจ๋ารย์บ้านบ่ดีน่ะ เออ หายไปเป๋น 10 กว่าวันน่ะ นั่นน่ะ นั่นน่ะ ฮักษากั๋นบ่ดีนั่นน่ะ ปะตุ๊เจ้าหายจาใดนี่หา พ่องก็เป๋นห่วง โทรหากั๋นเจ๊า โทรหากั๋นเจ๊าๆ อีก อัน พระอาจ๋ารย์หายไปไหน โทรหากั๋นเจ๊าๆ พระอาจ๋ารย์หายไปไหนนี่ บ่สบายกา ก็จะได้เอี้ยเนาะ เจ้า ติ๊กๆ อะ โยมแม่ก็ เอ้ย ฟังวิทยุเสียงมาหาพระอาจ๋ารย์ พระอาจ๋ารย์ไปเทศน์มาละครวิดีโอ ย้อนหลังเอาเจ้าพระอาจ๋ารย์ เนี่ยสักปา เออ ดีแล้ว ครูบาอาจ๋ารย์สบายดีก็สบายใจ๋แล้วเจ้า อันสบายดีเจ้า สบายดี พอดีอันงานมันหนักตวย แล้วก็ถือโอกาสพักตวย อย่างตวยเอ้ยเนี่ย บ่ได้มาเกียรติตั๋วเก่า บ่ได้ขออย่างว่าเบอร์โทรพระอาจ๋ารย์นั่น มหามนตรี จะได้โทรสอบถามว่าเปิ้นไปไหน อ๋อ เนี่ย จะหื้ออาจ๋ารย์มหามนตรีออกแตนก็บ่ยอมออกติ๊กอะ บ่าเดี๋ยวนี้นี่นะ เออ เมาติ๊กแหละ ท่านยังบ่กลับกรุงเทพฯ เลยนะเจ้า ยังอยู่เจ้า ยังเก็บข้อมูล เก็บหยังทำวิทยานิพนธ์อยู่ อ๋อ ยังบ่เสร็จสมบูรณ์เตื้อ ก็เดี๋ยว สุดท้ายจ้า เทศน์วันสุดท้ายของวันตี้ 5 สวัสดีหกของพระอาจ๋ารย์ กะ ต๋าติ๊กๆ วันนั้นเจ็บต๋าใก้ๆ นั่นแหละ อ๋อ ทำงานหนัก บ่ได้หลับได้นอนเนี่ยเนาะ เออ พระอาจ๋ารย์ สีต๋าติ๊กอะ ตี้ผ่อวิดีโอนั่นน่ะ มันแสบต๋าอย่า เพราะว่าอันก็ เอาสีต๋าไปติ๊กว่าพระอาจารย์เป๋นอย่างไร มันเจ็บต๋าเลยจ้า หลับ มันหลับบ่เต็มตี้อะ มันพักผ่อนบ่เต็มตี้ มันกังวล มันก็หายแล้วนะ หายเลยแหละ บ่ใจ้ว่าคือตุ๊เจ้าหายเลยแหละ เออ ตุ๊เจ้าหายไปเลย พระอาจารย์ก็พร่ำสอนเปิ้นแล้วว่าหื้อปล่อยวาง ปล่อยวาง เปิ้นยังว่าเป๋นห่วงพระอาจารย์ว่าไหน เออ วันนี้หายแต๊เนาะ หายเลยเนาะ หายเป๋นเมินล่ำ เออ เมินล่ำ ศรัทธาก็เป๋นห่วง ก็อันอนุโมทนาสาธุ ขอบคุณศรัทธาโตยอีกอะ ตี้เป๋นห่วงเป๋นใยกั๋นเนาะ เออ ถ้าพระอาจารย์นั้นเป๋นสมาธิจริงก็ขออนุโมทนาสาธุโตย ก็ขอสุขภาพแข็งแรงนี่นะ ถ้าพระพุทธศาสนาสืบไปก็ปรารถนาดีอะเนาะพระอาจารย์ เจ้า ก็บ่ไปไหนอะ อยู่ในหลืบอันหยังก็เปิ้นฮ้องว่าอยู่ในหลืบขันแก้วตังสาม เจ้า มาก็ดีได้ทักทายกั๋น จื้นอกจื้นใจ๋ไปต๋ามๆ กั๋นนะเดี๋ยวนี้ มันมาเรียนว่านะ ผักกาดได้น้ำแล้ววันนี้ เออ ว่าผักกาดได้น้ำจุ่มจึกแล้วเดี๋ยวนี้นะ งอปะงองปะแงงแล้วเนาะ จะได้กะทักทายกั๋นนะแม่เน่อ อันนี้ก่อนนะเจ้า เจ้า อันศรัทธาตังเจียงใหม่ก็โทรกั๋นเจ้า เจ้า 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 สาธุ สาธุ เจ้า แม่ยายพร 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 ฮัลโหล เจ้า นมัสการเจ้า นั่น นั่น โทรแต่เจ๊าเลยนะ แต่เจ๊าแล้วกะ โทรตั้งแต่ตี ฮะ โทรตั้งแต่ตี 5 แล้วอี้ แต่ว่าก็โทร อันนี้ก็โทร แบบนี้อะ เออ แต่ว่าเป๋นเทพ เป๋นติดจะแด เออ แต่ว่าก็บ่ฮู้ประเทศนะ มันชื่อเนี่ยเทพอะ แต่ว่ากะเทพ บ่ซื่นกะเทพ มันพระอาจารย์เทพมาเป๋น 10 วันแล้วแหม เทพ แต่ว่า นี่จ้ะ เออ แต่ว่ามีคนโทรมาอยู่เหรอ เออ โทรมาแต่ว่ามันเป๋นเทพไงแหม เป๋นเทพมาเป๋น 10 กว่าวันละ แต่น่าจะ เอ้ย ง่อมหาหลายวันแล้วเหรอ เออ ตุ๊เจ้าหาย ว่าตั้งท่านหายสมชาติอยู่แล้ว เจ้า แล้วก็ต่อเลยอะ เออ ฟัง 104 เจียงใหม่เลยเนอะ เจ้า ชัดเจนดีมันก่อแม่ เจ้า ชัดเจนดี เออ ต้องขอโมทนาสาธุ ขอบคุณท่านอาจารย์พระครูตวย เจ้า ได้ละ สาธุแม่ เจ้า นมัสการเจ้า เจ้า แม่พัด แม่พัด ฮัลโหล แม่พัด นาความใต้ พัดไหน เฮ้อ แม่พัด นาความใต้ เออ ใผอู้กับตุ๊เจ้าไหนเด้อ จะบ่ได้อู้เนาะ กะ อัน ตุ๊เจ้าหายอี้ มันหาย หายไปไหนบ่ฮู้อะ ใผอู้ก็ได้นะ ใผอู้ก็ได้นะ ไอ้อู้กับตุ๊เจ้าตี้ไหน มันม่วนอกม่วนใจ๋ มันจั่งใดเจ้า เจ้า หายไปละ ต๋อนนี้มาแล้วนะ ตุ๊เจ้านี่นะ เจ้า ตุ๊เจ้ามาปะ ได้อู้ได้ อู้แล้วใจ๋ดีนะ ใจ๋ดีใจ๋เนาะ สุขใจ๋นะ ฮะ บ่ทันหายมันนะเน่อ เออ บ่ต้องหายมันเอ้ หาย มันเมินหายเตื้อกะ อัน เดี๋ยวไหนหายเตี้ยงก็พอ ง่อมหาตุ๊เจ้าตี้ไหน เออ ง่อมหาตุ๊เจ้า ตุ๊เจ้าไปไหนบ่ฮู้เนาะ กะอันไปไหนอะ อยู่วัดอยู่วาเนี่ยแม่ แม่พัดก็สบายดีนะ เจ้า สบายดีเจ้า เจ้า พระอาจ๋ารย์นี่สบายดีเน่อ เจ้า สาธุ เจ้า สาธุเจ้า แม่กาบแก้ว แม่กาบแก้ว โอ้ นมัสก๋านเจ้าพระอาจ๋ารย์ ไปตางใด เออ ไปตาง ตั้งแต่ปอยแล้วนี่ ไปตางใดมาตางใดหาตุ๊เจ้านี่หา แม่นนะ วันนั้นไปบ้านฤทธิรุธ แล้วก็เข้าไปวัดว่าจะไปถามเรื่องออมสินน่ะ เออ อันบ่หันเนาะ บ่หัน มีอยู่ก่อ มีอยู่ก่อเจ้า บ่มีนะ ตี้วัดนี่บ่มีนะแม่ บ่มีแหละ เจ้า เปิ้นบ่ได้เอามาไหว้กะ จะไปเอาตังใดนี่ จะไหว้ใส่ แล้วก็จะยกไปหื้อพระอาจ๋ารย์เป๋น เจ้า น้ำก่า ไฟก่า สปะ สถานีเนี่ยเจ้า เจ้า ได้กะ เดี๋ยวพระอาจ๋ารย์จะอันก็ประสานงานกับเจ้าหน้าตี้แม่ เบาวิทยุเหียน้อยนี่ดังเนาะ แม่น โอเค โทรแต่เน้อ พระอาจ๋ารย์ไปไหนจ๊ะ โทรแต่ ศรัทธา ประเทศกะเจ้า ฮะ ศรัทธาหายก็ว่าตุ๊เจ้าหายไปเดี๋ยวนี้ ตุ๊เจ้าหายกะ พระอาจ๋ารย์น่ะกะหาย พระอาจ๋ารย์ไปเมืองนอกกะเจ้า ไปไหนเอ่ยแม่ อยู่ในขวงแก้วตังสามเนี่ย วันนี้พระอาจ๋ารย์พระสุตตะว่าหยังฮู้น่ะ ฮะ ว่าหยัง ว่าพระอาจ๋ารย์บวรวิทย์ว่าหยังฮู้บ่ดีก็ว่าจาใดนี่ วันนี้เปิ้นไปสอนน่ะ พระครูสุตตะไปสอน อ๋อ วันนี้ สามวันนี้ อ๋อ วันนี้พระอาจ๋ารย์ติดอันอบรมละอ่อน ตี้ละอ่อนเปิ้นมาเข้าค่ายตี้วัดนี่ 2 วัน 3 วันแม่ อ๋อ พระอาจ๋ารย์ เจ้า อ๋อ พระ ไปเมืองนอกโทษ พระอาจ๋ารย์จัดกู้ปี๋ ก็แม่โทรหาพระอาจ๋ารย์บ่ติด โทรไลน์ก็ได้ โทรเบอร์ก็ได้ โทรเมสเสจ เออ ไปเอาข้าวแล้วเจ้า อนุโมทนา อ๋อ ได้แล้วเนาะ สาธุ แจกไปนักขนาดเลย เจ้า พอดีอันพระอาจ๋ารย์ก็คืออาจ๋ารย์มนตรีเนี่ยนะ อันเปิ้นดูแลต่ออีกเนี่ย เจ้า เนาะ เดี๋ยวละ อันนั้นเข้าไปไหว้พระธาตุ เจ้า ป๊าตี้เปิ้นบ่ได้ไปไหว้พระธาตุงามเต้นเนอ แล้วก็ เอ้ย พระอาจ๋ารย์ถ้าอย่าบ่อยู่ สาธุเนอะ เจ้า ถ้ามี แม่ หยังงานบุญก็จะ ได้เลย ขอจากบ้านก้อยฝายไปเนาะเจ้า พระอาจ๋ารย์ เจ้า สาธุ ถือโอกาสได้ เจ้า อัน สาธุ ทักทาย สาธุ ศรัทธาห้วยฝาย เนอะ ตี้ก้อยฝาย เจ้า เจ้า สาธุเนอะ สาธุ พระอาจ๋ารย์เจ้า สาธุ สาธุ แม่ศรีพันธ์สันทราย ฮะ กว่าจะได้วันนี้ โอ้ กว่าจะได้วันนี้ ไปสาเจ้า ฮะ จัดเหมือนแหละ วันนี้ดูหมู่ สว ทั้งหลายเนาะ ฮะ ต้องฟังคนก็จะให้หา เออ ให้หาตุ๊เจ้าอีก แต่ละคน อ๋อ เอ็นดูล้ำกะ เออ คืออัน เอ็นดู ก็เอ็นดูตั๋วเก่าตวยเหมือนกั๋นนะ เนี่ย เปิ้นก็เป๋นห่วงเนาะ ศรัทธา อันตุ๊เจ้า ตุ๊นายหายตี้เกยอู้กั๋นตึงวัน ตึงวัน โอ้ย เปิ้นเป๋นห่วงกั๋น เปิ้นเป๋นห่วงเป๋นใย กู้คนก้า เจ้า พระอาจ๋ารย์ก็เลยบอกว่า สบายดี บ่ต้องเป๋นห่วงละ สบาย มีหยังนะ อีแน่ พระอาจ๋ารย์ก็เป๋นสบายแต๊ เจ้า สบาย แต่ว่าอันก๋านมันนักบ่ได้ เจ้านั่นแหละ ถ้าเซาะหาคนตี้เจ้า เจ้านี่หายาก เนาะ เซาะหาอันมหาสมชาติก็ อี่ป้ออี่แม่ อี่ป้ออี่แม่เนี่ย เออ ป้ออี่แม่ อี่ป้ออี่แม่นี่เจ้า เจ้า เออ ไปคนละอย่างละแนว คู่คู่คู่คนเนาะ เออ นั่นล่ะ น่าเป๋นห่วง ก็ต้องขอสาธุโมทนาศรัทธาตวย แต่เป๋นห่วงเป๋นใย คนตั้งแต่ยังแล้วเนี่ยมันแบบ มันบ่ติด ว่า เออ ขอได้อู้สักห้ากำก็ปอแล้วเนาะ อ่ะ ห้ากำ อ่ะ อันนี้ 10 กำแล้วไหนนี่ อัน เดี๋ยวเก็บ 2 บาท หลับได้นอน ได้หลับได้นอนอย่างมีความสุขก็ปอ เออ อันนี้ ธรรมะธรรมโมก็ดีแล้วเนาะ เจ้า ก็ถือโอกาสได้ทักทายกั๋นเนาะแม่เนาะ เจ้า สาธุ ถ้ามีบุญก็ตึงได้ จะได้หัน โอ้ มันตึงได้หันแม่ มันไปไหนอะ มันตึงได้ปะกั๋นแน่นอนอะ มันได้ปะกั๋นสักวันเนาะ เจ้า เดี๋ยวหาโอกาสเอาเนาะแม่เนาะ ถ้าดีละชาติว่าเจอกั๋นนี่ เออ ชาตินี้ตึงได้เจอกั๋นเนาะ แม่น เดี๋ยวตึงได้ปะกั๋น มันตึงไปไหนอะ ในวัฏสงสารเวียนว่ายตายเกิดตึงปะกั๋น สาธุ ขอให้ได้ปะ ได้ปะได้หัน เป๋นบุญต๋าบุญทุกสิ่งทุกอย่างเต๊อะ เจ้า สาธุนะแม่เน่อ เจ้า เจ้า ขอให้สุขภาพร่างกายแข็งแรงนะเจ้า เจ้า สาธุ สาธุ เออ อันก็ แม่บานเย็น ศรีหมวดเก้า เจ้า ภาษาเจ้าค่ะ เจ้า เป๋นยังไง ชัดเจนดีเจ้า ฮะ ชัดเจนดีเจ้า ฝนบ่ตกเนาะ กะอัน ฝนบ่ตก วันนี้ฮ้อน อบรมละอ่อนตี้วัดศรีภูมินี่นะ ฮ้อนปัตตะโรบ่าวันนี่นะ ฮ้อน นึกว่ามันจะตก บ่ตกเฮ้ย อันนี้ตั๋วจริงเนาะ เทพนะเจ้า อันนี้ตึงตั๋วจริง ตึงตั๋วแต๊ แต่ตี้นี่เทศน์แบบนี้น่ะ เออ ดูเหมือนว่าเทศน์ตั้งแต่วันตี้ 5 ตี้ 6 มาแล้วกาหา เจ้า เออ น่าจะเป๋น 10 วันแล้วเจ้า ว่าหนังสือนี่จะได้กี่ปี๋ เออ ก็อย่างตี้พระอาจ๋ารย์ว่า บ่เกิน 100 ปี๋ตึงได้ บ่ต้องห่วงอะ แหมน้อยเดียว แหมน้อยเดียวแหม แหมน้อยเดียว แหมน้อยเดียว ถามเปิ้นว่า แหมน้อยเดียว เพราะว่ามันใก้จะสำเร็จละ เพราะว่าพระอาจ๋ารย์ปลูกไปสองครั้งแล้วเจ้า พระอาจ๋ารย์ปลูก เพราะว่าบ่อยากจะหื้อมัน หื้อมีข้อผิดพลาดน้อยตี้สุด พระอาจ๋ารย์จะปลูกแหมครั้งเดียวก็เข้าสู่โรงพิมพ์ละ ใจ๋เย็นๆ ใจ๋จุ่มๆ จุ่มๆ สาธุนะแม่นะ เจ้าโทรถามพระอาจ๋ารย์เนาะ จะได้ก่อหนังสือนี่ปี๋ 66 นี่หว่า เออ แต่ 66 จะได้กระตึ้มปนตึงได้แน่นอน 66 นี่นะ ได้เนาะ เจ้า แหมหลายเดือนอยู่เนาะแม่เนาะ เจ้า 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 สาธุเจ้า เจ้า โทรหาอาจ๋ารย์เมินนะเจ้า เจ้า กดปัดเอากำแล้ว แม่ฟ้อง โอ้ แม่ฟ้อง พระอาจ๋ารย์เจ้า เจ้า กี่เตื้อแล้ว กดหากี่เตื้อแล้ว โอ้ย บ่แปลกเลยเจ้า พระอาจ๋ารย์หายไปไหนมาเจ้า หายไปไหนมา ไปไหนมา อยู่ลืบวัดนี่ละ ว่า โอ้ จะได้มีเนาะ มีนี่ เออ วันนี้ได้ยินเสียงก็เลยกดไปหา ก็บ่ติดตั้งแต่เจ๊าเลย กะ ตั้งแต่ 6 โมงอะ ฮะ ตั้งแต่ตี 2 กะ ก็ว่าหาติดนี่นะ เออ นั่นน่ะ นั่นน่ะ แต่ก็ชัดเจนดี มันก็พะเยาอะ ได้ยินชัดเจ้า เออ เนี่ย โอ้ คืนวันใดนะ คืนวันซืนเจ้า เปิดสถานีนั่น ใจ้สถานีอรุณีนี่นะ สกุลรักพะเยานะ เจ้า พระอาจ๋ารย์เดีย พระอาจ๋ารย์เล่าว่า ตี้ว่าต๋าบอดตี้อยู่กรุงเทพฯ ตี้ว่าแม่ไปขอสตางค์มันคือคนต๋าดีเนี่ย เจ้าฟังนะ นี่ก็ เออ เดี๋ยวกึ๊ดก่อน นั่นน่ะ แล้วก็เจ้าเลยก็ว่า เฮ้ย คือกับพระอาจ๋ารย์นี่ เสียงไปสถานีมา นี่จัดตี้ไหนนี่กะ หลับไปเหียฟังหลับ นาน นาน หลับ หลับ ตุ๊เจ้านี่เป๋นตี้อี้แล้วนี่ จัดอยู่สถานีไหนนั่น ปกติกับสถานีเนี่ย บางทีอัน อย่างใน ตางในกรุงเทพฯ เนี่ย ก็มีอันลูกศิษย์ลูกหาเปิ้นอาจจะเอาเทปเก่าของก๋านบรรยายเมื่อปี๋ก่อนๆ ปู้นน่ะ ออกต๋ามสถานี ต๋ามทีวี ก็มีอะเจ้า ก็มีหลายอยู่ บ่าเสียม บ่าเสียมมาจากคลื่นสีขาวแหละ เออ บางที บางทีก็บ่ได้เชื่อมเจ้า เจ้า แต่เดี๋ยวถ้ามีเวลาเนี่ย เราจะเชื่อมกั๋นไปทั่วประเทศอยู่ ต๋อนเนี้ยก่ำลังอันประสานงานกับหมู่อันเปื้อนๆ ในประเทศไทยของเฮาเนี่ย เฮาอาจจะโยงไปทั่วประเทศเนี่ยนะเจ้า เจ้า เจ้า ก่ำลังอันประสานงานกั๋นอยู่เนาะแม่เนาะ เจ้า เจ้า สาธุแม่ สาธุ สาธุเจ้า สาธุ สาธุ หาแม่บุญนัก โอ้ย ว่าอาจ๋ารย์เดย มือแปลกว่า โอ้ย ยังจะได้ขาดเนาะ ยังจะได้หื้อเจ้น ยังจะได้หื้อเจ้น หื้อขาด ฮะ หายไปเมินแต่ว่า นึกว่าพระอาจ๋ารย์บ่ลังอัน เห็นเนี่ย นี่ก้าอีนะ มันไปไหนหาเอี่ยเนาะแม่เนาะ โทรหาจ๋นบ่ก้าเนี่ย ก่ำลังติดเนี่ย ปะดุ เออ อันนี้ นั่น เอาอันนึ่งก็ไปโอนหื้อพระอาจ๋ารย์สมศักดิ์ละ อันปานโอนสตางค์หื้ออันพระอาจ๋ารย์โพลิวิทย์เอ้ยเนาะ เจ้า 200 เออ เถิงบ่เถิงบ่ฮู้นะ เออ เออ เดี๋ยววันเสาร์ วันเสาร์เจ้า 7 โมงป๋าย เออ เอ้ย โทรหากั๋นตึงบ่ติดกั๋นเลย ว่านั่นเนาะ เออ ว่าลังเปิ้นไปหาหมดหาหมอกะ ก็ว่าจะได้เอง เออ นั่นน่ะ ก็ต้องขอโมทนาสาธุศรัทธาตวย บ่เป๋นหยังเจ้า พระอาจ๋ารย์ หายไป ว่าหายไปได้เหมือนแต่ว่าเอง กี่วัน กี่วัน หายกี่วัน โอ้ เป๋น 2 ติ๊ดปู้นเนาะ โอ้ 2 ติ๊ดบ่ดาย ยังบ่เถิงเดือนเตื้อลอ ปู้นเนาะ โอ้ ก้ากดนี่เป๋นร้อยปันเตื้อปู้นนะก้า เออ เขาว่าอันตึงบ่เจอเห็นเลยอะ ว่าไปถามหน่อยก็ว่าตึงบ่ติดนี่นะ เจ้า ต๋อนนี้ เจ้า อันเถิงบ่เถิงแต๊เจ้า สภาสตางค์ไป สิโอนไปหื้อพระอาจ๋ารย์สมศักดิ์ ว่าบอกหื้อว่า โอนหื้อเปิ้น วันเสาร์มี 7 โมงป๋ายนั่น 200 แล้วก็วันติ๊ดนี่โอนหื้อพระอาจ๋ารย์สมศักดิ์ ตี้ว่าอันเณรน้อยน่ะยังบ่เถิงเตี้ย เปิ้นว่าเปิ้นจะเอาส่งมาหื้ออี้นะ หมายเถิงว่าอันหื้ออาจ๋ารย์สมศักดิ์โอนหื้อแหละแม่แหละ เจ้า อ๋อ โอนหื้อ ส่วนมาก โอนหื้อพระอาจ๋ารย์จะ อันปุริวิทย์นี่ 200 ในวันเสาร์ 7 โมงป๋าย เจ้า แม่บุญนาค วุฒิเดชนี่นะ เจ้า โดยปกติเนี่ย อันอาจ๋ารย์สมศักดิ์ถ้าเปิ้นฮู้แล้วเปิ้นก็โอนเรียบร้อยแล้วเจ้า ถ้าโดยปกตินี่นะ เจ้า เฮาว่าอันจะโอนของก่อนเถิงวันติ๊ดมา 7 โมงป๋าย แล้วก็ไปโอนหื้อเปิ้นนี่แน่ ของเปิ้นนั่นนะ เปิ้น เจ้า ว่าเปิ้นจะเอาเณรน้อย ว่าเณรน้อยมาหื้อกับ อ๋อ ปากกระหอมตี้ว่าโรงเรียนเล็ก ตี้ว่าอันนั่นตวยอี้แน่ สบายใจ๋ได้แม่ สบายใจ๋ได้ อันถ้าโอนแล้วมันตึงไปไหนอะแม่ ว่าอันเนาะ โอนไปเถิงบ่เถิงก็บ่ฮู้อี้ แต่กั้นเอาโทรศัพท์นั่นไปหื้อดอนเนี่ย ก็ว่า ก็โทรหาตี้เบอร์นั่นบ่มีดอกอาจ๋ารย์ เบอร์ไหน เบอร์อันบัญชีของตี้ส่ง อันตี้โอนเข้าคืนน่ะ อ๋อ บ่มี บ่ขึ้นก็เลยโอนเป๋นของพระอาจ๋ารย์สมศักดิ์ คือโอนไปบอกกับเปิ้นว่า โทรหาเปิ้นว่า เจ้า เอาหื้อพระอาจ๋ารย์ปุริวิทย์ 200 อี้นะ เจ้า เดี๋ยวเปิ้นคงจะแจ้งพระอาจ๋ารย์เองอะแม่ เดี๋ยวเปิ้นแจ้งมาเนาะแม่เนาะ เจ้า บ่ต้องกังวล บ่ต้องกังวล เพราะโดยปกติเปิ้นก็จัดก๋านหื้อเปิ้นเรียบร้อยอยู่แล้วเจ้าเนาะ สาธุ สาธุเจ้า เจ้า ขอบุญเถิงเจ้า บ่ได้กังวลหยังเจ้า เจ้าใส่หัวแล้วก็แล้วหวาน เพราะว่าโทรหาบ่ติดนะกะ เจ้า ต๋อนนี้ติดแล้วนะ ต๋อนนี้นะ เจ้า เจ้า สาธุแม่ สาธุแม่บุญนาค โทรมาตั้งแต่แม่อันมาเถิง 5 โมงก็แล้วทุก ปอก้านนะว่า เออ พอบ่ได้มันจะติด บ่ติดนี่นะ เจ้า อันนี้ บ่ได้ยินเสียงยายนี่ เมินแล้วนะ บ่ได้ยินเสียงอู้กับอาจ๋ารย์นั่นนี่เนาะ เออ ก็ได้กระถาม แต่ต๋อนนี้ติดเรียบร้อยละ โทร เขาว่าโทรเสีย โทรอู้จินเนอร์นี่นะ เจ้า สาธุแม่ สาธุ อาจ๋ารย์หายว่า เจ้า สาธุแม่ บอกเบอร์หื้อได้ บ่ ปี้ไหนอะ อยู่อย่างเก่า เจ้า สาธุเน่อ เจ้า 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 แม่ทองศรี เจ้า หนองรอง ไหว้สาเจ้า ท่านอาจ๋ารย์ เจ้า เจ้าตึงบ่ได้ไปหันธาตุท่านอาจ๋ารย์สักเตื้อ เออ นั่น ก่อนๆ ตี้มีกฐิน ข้าเจ้าก็ไปเชียงใหม่ เจ้า แล้วแหมรอบนึ่งท่านฉลองธาตุ ข้าเจ้าก็บ่ได้ไป ไปกรุงเทพฯ นั่น ไปฝากซองโยมแม่ศรีคุณไปอย่าเจ้า เออ อันตี้ฝากมาได้หมดอะเจ้า หลายคนตี้เปิ้นบ่ได้มานี่นะ แม่นะ จะได้ไปหันวัดของท่านนะ เออ เดี๋ยวตึงได้หัน เดี๋ยวตึงได้หัน มันจิไก๋ลูก หนองล่องมาอันศรีไตรภูมินี่กำเดียวนะกะ ก็น่าจะแม่ขับรถก็เห็นน่ะ เออ เดี๋ยวอันหากิจกรรมหาหยังก็มาปะกั๋นเพ่กะ เจ้า เดี๋ยวถ้ามีอันเตี้ยก็เนาะ เจ้า เดี๋ยวก็นัดหมายกั๋นหากิจกรรมทำ เจ้า หาหยังทำนี่กะ ถ้ามี เนาะ แหมครั้งนึ่งโยมแม่ขอไปแต๊ๆ ก็เดี๋ยวมันทำ เออ มันก่ำลังบ่ลังเกิกหยังกั๋นเนาะ เนาะ มันยำไปเนาะแม่เนาะ แต่กะ เจ้า ยำไปนะ สาธุนะแม่ทองดี เจ้า แม่ทอง เจ้า ทองศรีเนาะ สาธุท่าน เจ้า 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 ต้องขออนุโมทนาศรัทธาทุกท่านนะ ทุกท่าน ทุกหมู่บ้านนะ ตี้เปิ้นได้มาร่วมทำบุญงานฉลองสมโภชพระเจดีย์ แม่จันป่าตาล เออ ฮะ ได้เรียนนอกก็มี หือ ได้แล้ว ได้สักกำเนาะ หือ คืนนี้เกินชั่วโมงอีกไง เกินโต หัวติด เออ คืนนี้เป๋นเทพเนาะ เจ้า เออ สาธุ อันพระอาจ๋ารย์นะ โอ้ วัดเปิ้นพระธาตุงามเนาะ แม่ได้หันแล้ว หันแล้วเอ๊ะ ฮะ วันนั้น เจ้า วันนั้นแม่มากะ แม่ไปวันตี้ 3 ดู อ๋อ โอเค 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 เออ เออ โอ้ งามวัดพระอาจ๋ารย์น่ะ โอ้ย ถ้าวันตี้ 4 วันตี้ 4 ส่ำงามเน่อ วันตี้ 4 เอาฉัตรขึ้น บ่าเดี่ยวนี้ส่ำงามเน่อ เน่อ แม่วันหน้าบุญ ก่อนว่า โอ้ ใค่หันเนี่ย มีหน้าบุญจะได้หันน่ะ โอ้ พอดีมีเตี้ยนมรกตเปิ้นมาจวน เจ้า เออ ม่ได้หันนะ เปิ้นปาแอ่ว โอ้ พระธาตุงามไห้งามขาด งาม เออ งามขนาด อันตั้งใจ๋แป๋งกั๋นเต็มตี้อะเจ้า แม่นั่น โอ้ น่าบุญ แม่ได้ทำบุญแล้วเนาะ เออ ศรัทธาก็นัก เถิงวันตี้ 3 เถิงวันตี้ 4 น่ะ เจ้า ก็ต้องขนาด พระอาจ๋ารย์ โอ้โห บ่ได้หยั่งได้พักผ่อนเลย มันยังว่านะกะ อันใดก็อันเป๋นต๋าดีเยียะหมดอี้นะ เออ ขนาดศรัทธาจ้วย ตุ๊เจ้าจ้วย จันกั๋นขนาดนักนะ โอ้ น่าแม่ว่า โอ้ แม่น่าบุญแม่ได้หัน ก็อยากจะหื้องานมันออกมาดีอะเจ้า เออ แล้วอันแม่น้อยก็ยังจะจวนไปแอ่วตัง มจร หั้นอยู่นะ เออ น่ะ ปากั๋นไปแอ่ว เออ มีโอกาสแม่จะไปแอ่ว ได้กะ ได้เลยแม่ เอาสะดวกเน่อ ถ้าสะดวกจะได้ก็ไปกั๋นเนาะ เจ้า ไหว้สาเจ้า เจ้า แม่บัวสันทรายโทรมาใหม่เนี่ย เปิ้นโทรมาจัดหลายเตื้อ พระอาจ๋ารย์บ่ได้ฮับ เดี๋ยวว่าอย่างจะได้พระอาจ๋ารย์มาฮับพ่อแม่สักเตื้ออี้นะ ในอันแปดจังหวัดภาคเหนือ ในวันตี้ 3 ตี้ 4 ตี้ศรัทธามางานฉลองสมโภชครูบาอาจ๋ารย์จัดหลายเตื้อเนาะ เปิ้นได้มาร่วมงาน ได้มาจ้วยก๋านจ้วยงาน แล้วก็ทักทายศรัทธาตวย วันนั้นเนี่ย คนมันนักอย่างตี้ว่านะ คนมันนัก ทักทายบ่ทั่วเถิงเนาะ จ๋ำบ่ได้นะ จ๋ำบ่ได้ทุกท่านแน่นอนนะ เพราะว่าแต่ละท่าน แม่บัว นมัสการเจ้าพระอาจ๋ารย์ ตะคืนแม่ว่าจะโทรเอิ้น แม่จ๋ำเสียงไอ้น้อยนั้นได้ อันนี้มันเป๋นเทปนี่ แม่ก็เลยไปนอนฟังเหียเนาะ เออ แล้วหั้นนะ ต๋อนแรก เออ ต๋อนแรกยังน้อยใจ๋ เออ ฮับกับปี้น้องลำปาง ปี้น้องเจียงใหม่ เปิ้นตึงบ่ฮับอู่นี่เนาะ กะ เออ พอดีโยมแม่จ๋ำเสียงไอ้น้อยตี้โทรกับพระอาจ๋ารย์ได้ เออ มันเป๋นเทปไอ้เนาะ เออ นั่นแหละ ค่ะ มันอย่างมันแน่นแต่ว่าสายเนาะ โอ้ย เสน่ห์แฮงเนี่ย พระอาจ๋ารย์บ่บอนวิทย์นี่นะ กะแฮงขนาดนี้ เออ ก่อนนี้ อันโทรไปหาพระธรรมสิริเนี่ย เปิ้นฮับทันทีเนาะ โอ้ เจ้า บ่ละลืมคนเจียงใหม่ ลักฟัง อ๋อ ไอ้น้อยนี่แม่นแล้วเทป กราบนมัสการนะเจ้า สาธุ ทักทายกั๋นแม่ สาธุแม่บัว เจ้า สาธุ เจ้า เจ้า แม่สีทอน เจ้า ไหว้สาเจ้า เจ้า ยังหนองรอง ตะคืนนี้ข้าเจ้าโทรไปหาต้าน เป๋นว่าบ่ใจ้กะเจ้า เทปกะเจ้า เป๋นเทปกะ ปะโต ถ้าเทปฮับนี่บ่ฮู้ว่าจะใดละ เนาะ แม่ก็บ่ฮู้อะ มันก็ฮู้ว่าเป๋นเทปกะหยัง แม่โทรว่า เอ๊ะ เมินแล้วแม่บ่ได้โทร เพราะแม่บ่ค่อยสบาย เจ้า เจ้า ต๋อนนี้โอเคแล้วกะ สบาย ต๋อนนี้ดี แม่ก็ฟังต้านอยู่เจ้า เจ้า แล้วก็ เออ วันนี้ก็เป๋นเทปกะเจ้า วันนี้ของแต๊กะ ถ้าฮับโทรศัพท์นี่ของแต๊ อ๋อ ก็เสียงอะหยังเปิ้นอู้หั้นน่ะ ฮะ อัน ก็เลยว่าบ่ใจ้เจ้า กะ อันนี้ของแต๊กะ ถ้าแม่โทรมาพระอาจ๋ารย์ฮับออกรายก๋านนี่นะ เจ้า แต๊เลยอะ อี้นี่ เจ้า สาธุ ฟังตึงบ่ก้ายเลยจ้ะ ฮะ จะไปก้ายกั๋นเตื้อ จะไปก้ายกั๋นกั๋นเตื้อ ใจ๋เย็นๆ เจ้า เจ้า สาธุ บ่ค่อยสบายเจ้า เป๋นหวัด กะ เจ้า ก็อากาศมันเปลี่ยนแปลงตวย อย่างลำปางนี่ เจ้า ตะวา อากาศก็เปลี่ยนแปลง ตะวาฝนตกแหม ตะวาฝนตก โอ้ เจ้าก็ถ้าฟังทุกวันพุธเจ้า อ๋อ อันนี้อัน ทุกวัน เปิ้นอันเชื่อมสัญญาณ วันนี้วันพฤหัส เฮ้ย วันนี้วันพุธกะ วันนี้วันพุธกะเจ้า เจ้า วันนี้วันพุธ เจ้า แม่นละเจ้า วันนี้ก็วันพุธนะคะ เจ้าก็ฟังตลอดเจ้า แต่ว่าดูเหมือนเปิ้นก็เชื่อมสัญญาณหื้อนะ แต่มันเป๋นเทปบ่ดายแหม จากท่านอาจารย์พระครูเปิ้นก็เชื่อมสัญญาณ เจ้า สาธุ ไหว้สาเจ้า สาธุ ฟังอยู่เลยเจ้า สาธุเจ้า เจ้า หื้อกำลัง แม่น้อม เจ้า โอ้ วันนี้เวียงหนองล่องเปิ้นโตยๆ กั๋นมาเลยนะเนี่ยนะ ตั๋วแต๊กะวันนี้ โอ้ ตั๋วแต๊ๆ เป๋นๆ แต๊ๆ นี่กะ โอ้ เต็งโทร เต็งโทรเนี่ยก็ได้ แน่จะได้โทรก็ได้แหละ โทรได้ก็ได้ บ่มีตี้ฮับแต๊ อาจารย์อัน ฮะ ได้ยินเสียงแจ๋วแจ๋ว เออ สบายใจ๋เจ้า สบายใจ๋ละ ได้ยินเสียงแล้วนะ เจ้า หายไปจัดเมิน ศรัทธาเป๋นห่วงเป๋นใยกั๋น โอ้ย เก็บเนื้อเก็บตั๋ว จะโทรไปแล้วว่า เอ๊ะ อย่าได้บ่ฮับ ติดสองเตื้อสามเตื้อ เอ๊ะ เปิ้นบ่ฮับ เวียงหนองล่องจ้า ฮับกู้เตื้อ เวลาออกรายก๋านสดนี่นะ เจ้า เจ้า ก็อันชัดเจนดีนะ เวียงหนองล่องนะ เจ้า ฝนตกก่อเจ้า ตะคืน ตะวาเจ้า ตะวาตก อ๋อ วันนี้ ได้พร้อมเดียวกั๋นเต๊อะ แม่น แม่น วันนี้ฮ้อนขนาดวันนี้นะ เจ้า ฟังกั๋นละ ฟังกั๋นขนาดนักเหมือนกั๋นนะ ลำปางกับปะตรูจัดหลายเจ้า เอ้า ลำปางซ้ำแน่จ้า โอ้ ลำปางนี่ไขว่จังหวัดอะ ฟังกั๋นนี่นะ เจ้า ก็ดี อันก็คนนั้นฟัง คนนี้ฟังก็ม่วนใจ๋ดี เจ้า วันนี้เมินๆ ปะกั๋นเตื้อก็เลยฮับสายไปอี้แน่ เจ้า เจ้า นึกว่าเทปใส่มะก้า อันนี้ของแต๊สบายใจ๋เลยละ เจ้า เน่อแม่เน่อ เจ้า อันนี้ก็ก่ำลังอู้ตะกี้ว่า โมทนาสาธุกับศรัทธาญาติโยมตี้ได้มาร่วมงานฉลองสมโภชพระเจดีย์ศรีไตรภูมิตี้ผ่านมานี่นะ ก็ต้อง บ่ฮู้จะว่าจาใดเนาะ ศรัทธาเนาะ จื้นใจ๋ บางทีเนี่ย ก๋านทำก๋านทำงาน มันก็เหน็ดเหนื่อยเมื่อยล้าเหมือนกั๋นเนาะ แล้วก็แต่พออันได้หันศรัทธาญาติโยมมาร่วมก๋านร่วมงาน เป๋นก๋ำลังใจ๋กั๋น โอ้ย สุขใจ๋นะ ศรัทธานะ สุขใจ๋เลย ฮัลโหล ของแต๊ก็ว่าของเล่นนี่วันนี้ น่าน น่าน ศรัทธาเริ่มบ่มั่นใจ๋ตุ๊เจ้าละ ของแต๊ว่าของเล่น โอ้โห มันหายไปเหมือนแก่ลำไปแน่ กะ ว่าจะถามเรื่องไปอินเดียม่วนก่อ อินเดีย เออ อินเดียมันตึงไปเอาบุญ มันจะไปเอาม่วนอินเดียนี่นะ ก็จะถามถึงว่า เออ อันนี้เบอร์ใผ เบอร์แม่หยัง อันนี้แม่หยัง เบอร์นี่ยังเหมือน จำจื้อได้เหรอ อันนี้เบอร์มันยังบ่ขึ้น แม่บัวเจ้า โอเค แม่บัว แม่มีโทรศัพท์สองเครื่อง นั่นน่ะ เจ้า ก็ถึงว่านั่นน่ะ เอ้ย แม่บัวอันตี้อำเภอเทิงเนี่ยมันก็ เจ้า เออ ถึงว่า เพราะเบอร์นี้พระอาจารย์บ่ได้เมมไว้ ท่านพระอาจารย์ว่า ท่านพระอาจารย์ด็อกเตอร์ว่า ไปอินเดีย อันจะได้ก็บ่ม่วนอีกอะ มันจะไปแอ่วอีกอะ มันจะไปแอ่วอีกเนาะ ไปเอาบุญ เออ ไปเอาบุญ เจ้าได้ยิน เจ้าได้ยินเขาไป เออ ได้ยินน่ะ ได้ยินตุ๊เจ้าหลายตั๋วน่ะ ตี้ว่า เจ้า ไปมาละ มันตึงจะหาเป๋นต๋าดี ดีงามอีกนะ แต่ตึงบอก โอ้ พระหาด็อกเตอร์ เจ้า ได้ยินเนี่ย ท่านพระครูตี้เมืองเทิงนี่เนาะ เปิ้นไปกู้ปี๋เนาะ อ๋อ มันตึงบ่ใจ้ม่วน เห็นกำแล้วอะ มันจะเอาหยังมาม่วน มันจะไปแอ่วหื้อม่วนนี่ ไปทำบุญนี่ ไปแผ่กุศลหื้อเขาได้อี้นะ เปิ้นว่าอี้นะ มันตึงแต๊น่ะ มันไปเอาบุญได้น่ะแม่นะ เออ แล้วแต่อันลำบากใจ๋อี้ เปิ้นว่า เรื่องก๋านกิ๋นก๋านอยู่ก็ลำบากอี้ เปิ้นว่า แต่เวลาเฮาไปตี้อี้เนี่ย เฮามาได้สร้างบารมี มันก็บ่ลำบาก ขึ้นอยู่กับไปจาใดน่ะแม่ อ๋อ ส่วนพระ ไปจากบ้านเฮาเนี่ย อี้เหรอ เจ้า ส่วนพระอาจารย์นี่บ่ลำบากอยู่แล้ว อ๋อ เพราะอาจารย์เกยอยู่หั้นอย่าง อันนั้นเปิ้นอาจจะไปในแบบจะได้บ่ฮู้เนาะ เฮาบ่ฮู้ เปิ้นเนาะ แม่นน่ะ แม่นน่ะ เปิ้นอู้เนาะ เปิ้นก็เป๋น แม่น ท่านพระครูเหมือนกั๋นเนาะ อ๋อ อันนั้นโยมแม่เนี่ยถามว่า อันท่านพระครูมันเป๋นจาใด อินเดีย อินเดียนี่ อีแม่เล่าหื้อโยมแม่ฟังแล้ว โอ้ย จะไปใค่ไปเต๊อะ โยมยาย เออ มันก็ลำบากอยู่อีก เออ นั่น อันสายตัดไป อันสายตัดไปเรียบร้อยละ แล้วอันก็อู้เถิงอินเดียเนาะ ศรัทธาเนาะ ในเมื่ออันแม่บัวถามเถิงเรื่องอินเดียเนี่ย อินเดียเนี่ยมัน เฮาบ่ใจ้ไปเอาม่วนเนาะ ป้อน้องว่า ไปศึกษา ไปศึกษา ไปแสวงบุญ ไปเอาบุญ เพราะว่าเวลาไปอินเดียเนี่ยมัน บ่ฮู้นะ ในส่วนของพระอาจารย์เนี่ย ไปอินเดียเนี่ยบ่ฮู้จักอิ่ม จะไปบ่าใดก็ยังไปได้อยู่นะ ยังไปได้อยู่ พระอาจ๋ารย์ไปนี่น่าจะเกิน 100 ครั้งละนะ ฮะ โยมเดือน สาธุเจ้า สาธุ เจ้า สาธุ ฮะ ฮัลโหล โยมเดือน โอ้ เจ้า อาจ๋ารย์ โอเค โอเค ได้ยินละ เจ้า ฮะ ตุ๊เจ้าหายไปเมินแหละ หันงานพระอาจ๋ารย์อะ ประทับใจ๋ ไหนก็ คาถาของอาจ๋ารย์น่ะ มันเรียบร้อยเนอะ เงียบ เปิ้นดีเนาะ เจ้า มาหันหน้าพระอาจ๋ารย์ ได้หลับได้นอนสดชื่น เออ ว่าให้ป้าว่าป้า บ่ต้องห่วงพระอาจ๋ารย์ ขนาดหลับได้นอนหน้าต๋าสดใสเอง แม่น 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 อันตอนนี้ดูเฟซบุ๊กอยู่แม่นก่อ เจ้า เออ สบายใจ๋ได้เลย ใช่ วันตี้มีงานน่ะ อ๋อ เจ้า อาจ๋ารย์สดใสบ่ห่วงอะ เจ้า แต่พอแล้วงานเนี่ยเพลียขนาดนักเลยเจ้า โอ้ย อิด เจ้า พักผ่อนก็ดีแล้ว นะ พระอาจ๋ารย์ก็เลยหาโอกาสได้พักผ่อนอี้เนี่ย เจ้า พักแบบพักแต๊เลยนะ เจ้า พักผ่อนก็เลยมานั่ง ก็ แม่น หาได้พักแล้วก็ ตั้งใจ๋ทุกอย่างพระอาจ๋ารย์ แม่น เจ้า วันนั้นมาอัน มาวันใด วันตี้ 3 กับวันตี้ 4 แต่วันตี้ 4 เจ้า โอเค สองคน กะ เริ่มบ่ได้ทักทายกั๋นนี่ บ่มาทักทายกั๋นนี่ ไปแล้วนะเจ้า ไปทักพระอาจ๋ารย์นั่งเรียน อ๋อ ตี้อันแต้นน่ะ อันตี้แต้นสังน่ะกะ เจ้า เจ้า โอเค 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 ก็คนมันนัก มันจ๋ำใผบ่ใค่ได้ เจ้า นักหนาจ๋าปาน ไก๋ๆ ก็อันสบายใจ๋ได้เนาะ งานดีมากเจ้า จัดงานดีมาก ยกนิ้วเลย เยี่ยมมาก เออ ก็อันร่วมมือกั๋นหลายฝ่ายเจ้า อันตึงพระสงฆ์องค์เณร ศรัทธาญาติโยม เจ้าบ้านเจ้าจองจ้วยกั๋นเต็มตี้ พระอาจ๋ารย์ โอ้ เจ้า ศรัทธาเปิ้นก็เรียบร้อย บ่เดียดนั้นเนาะ เงียบ เจ้า ตั้งใจ๋กั๋นแต๊ คนเป๋นร้อย 200 เงียบ แล้วก็ชื่นชมกั๋น สุขใจ๋กั๋นเนาะ ตึงเปิ้นตึงตั๋วเจ้า เจ้า จะได้ก็อันก็มาแอ่วมาแหวงกั๋นใหม่เน่อ เจ้า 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 สาธุเจ้า สาธุเจ้า เจ้า ในอันเรื่องตี้พระอาจ๋ารย์อู้ตะกี้อะ ศรัทธาหลายบ้านหลายจองนะ ตี้ได้มางานฉลองสมโภชพระเจดีย์ตี้ผ่านมานั่นน่ะ ก็หันศรัทธาแล้ว อันหลายคนตี้ได้อู้เถิงว่า อันพระอาจ๋ารย์นี่จื้นใจ๋ นี่จื้นใจ๋แต๊นะ ศรัทธานะ แต่ละคนแต่ละท่านได้มาร่วมก๋านร่วมงานเนี่ยเนาะ แม่ศรีพันธ์ ไหว้สาเจ้า อันเฮายังจ๋ำกั๋นได้อยู่กะ โอ้ หายไปเป๋นปี๋เนี่ย หายไปเป๋นปี๋ ปี๋เดียวบ่ดาย ก็ปี๋เดียวกั๋นนะ ก็ว่าฟังอยู่เนี่ย ฟังอยู่ ว่าจะโทรบ่โทรดี โทรบ่โทร โทรบ่โทร เออ ลองโทรไปเหียหน่อย เฮาจ๋ำได้ก่อ นั่นน่ะ จ๋ำบ่ได้จะใด โทรศัพท์มันจ๋ำหึงอย่า อาจ๋ารย์ไปไหนมา พระอาจ๋ารย์ก็ไปไหน อยู่ในขวงแก้วตึงสามนี่กะ โอ้ย ป่วยอี้ บ่ได้ป่วยเจ้า บ่ได้ป่วย อันก็ทำก๋านทำงานปกติเนี่ย ก็อันพระอาจ๋ารย์ ไม่อย่างติดต่อบ่ได้ พระอาจ๋ารย์ต้องก๋านพักผ่อนสักระยะนึ่ง เพราะมันอิดงานเจ้า เปิ้นฮ้องว่า โดยอันปกติเนี่ย เวลาเปิ้นฮ้องเป๋นธรรมเนียมโบราณน่ะเนาะ เวลาจัดงานใหญ่ๆ อย่างใหญ่ๆ มันเนี่ย เปิ้นจะอัน เปิ้นจะได้ เปิ้นคล้ายๆ กับเปิ้นไปเก็บเนื้อเก็บตั๋วอี้เนี่ย เก็บตั๋วกั๋นสักระยะนึ่งเอี้ยเจ้า แต่ต๋อนนั้นแม่โทรไปอะ แม่จะแจ้งว่า แม่โอนเงินเข้าบัญชีบ่ได้ แม่ ต๋อนนั้น อ๋อ แม่เอาหื้อเจ้าหน้าตี้ เจ้าหน้าตี้ธนาคารกรุงไทยเนาะ เปิ้นว่า เออ ถ้าแม่โอนตางอัน โอนตางธนาคารนี่มันเสียค่าธรรมเนียมเยอะเนอะ บ่เป๋นหยัง อี้หนอ ขอหื้อโอน แล้วพอเปิ้นโอนหื้อแม่แล้ว แล้วเปิ้นบอกว่า เออ เป๋นอะหยังบ่ฮู้ จื้อลำปาง มีแต่บอกว่าลำปาง แล้วก็เป๋นภาษาอังกฤษ อะหยังก็บ่ฮู้ แม่บ่โอนแล้วเนอะ ถ้าโอนอย่างอี้นะ ธนาคารเปิ้นบ่ติดต๋ามหื้อ แล้วแม่พยายามติดต่ออาจ๋ารย์ อาจ๋ารย์ก็หายแฟบ ก็บ่โทรปิ๊กมา ฮับสายก็บ่ฮับ โทรกลับมาก็บ่โทร หายแซ็บหายสอยแหละ หายแซ็บเลยแหละ ก็เลยว่า ถ้ามันสักบุญมันเหลือสูง บุญมันสูง เดี๋ยวก็ค่อยได้ มันก็ตึงได้ทำบุญฮ่วมอีกเนาะ เออ ปกติเนี่ย อันเวลาโอนนี่มันบ่เสี้ยงก้าโอนนะแม่ เดี๋ยวนี้บ่มีธนาคารไหนเปิ้นเก็บเสี้ยงก้าโอนบ่ฮู้ อันปกติพระอาจารย์โอนผ่านโทรศัพท์มันเสี้ยงเนาะ ก็แม่อยู่กับน้องหมาสองคนนะ แม่จะไปเยียะจ้างใผจะไปมาสอนแม่ล่ะ จะบ่เป๋นหยัง บ่เป๋นหยัง อันดีละตี้ธนาคารเปิ้นบ่โอนหื้อ เพราะว่าบางทีเบอร์มันอาจจะบ่ถูกก็ได้อีเนี่ย เบอร์นั่นน่ะ เปิ้นบอกว่ามันบ่มีจื้อตุ๊เลย มีก้าลำปาง แล้วก็เป๋นภาษาอังกฤษ เปิ้นบอกว่าอย่างอี้ กะ อ๋อ จื้อพระอาจารย์นะกะ จื้อพระอาจารย์เป๋นภาษาอังกฤษก้า ก็อันกับเจ้าหน้าที่ มันเป๋นหยัง เจ้าหน้าที่เปิ้นอ่านบ่ออกอะกะ มันเป๋นหยัง ว่ากั๋นไปต๋ามนั้น เดี๋ยวก็ว่ากั๋นใหม่แหม เออ ถ้าเดี๋ยวก่อน ถ้ามีอะหยังแม่เอิ้นไปตางพระอาจารย์ เอิ้นมา อันพระมหาสมชาติเอาดีกว่า เจ้า แม่เอิ้นไปตางพระมหาสมชาติ หื้อพระมหาสมชาติเปิ้นอันจัดก๋านหื้อ แล้วก็แม่ก็ก้อยใจ๊หนี้หื้อพระอาจารย์สมชาติเอาเนาะ ได้ก็ได้ จะได้ก็ได้เจ้า ได้กะ พระอาจารย์ก็ติดต่อบ่ได้ แม่ก็โทรไป ไปไหนตุ๊เจ้านี่น่ะ พระอาจารย์นึ่งแซวศรัทธาไงว่าฮักษาตุ๊เจ้าบ่กุ้มอะ เดือนก็บ่โทรมาอีกเนาะ แม่ก็ว่า ถ้าจะไปอยู่เมืองนอกพุ้นละ ถ้าบ่อยู่ละ ลำปางนี่ถ้าจะบ่อยู่อะ ถ้าไปอยู่เมืองนอกละ จะมาเต๊อะ ลำปาง บุญบ่ถึง ลำปาง แม่ก็ว่าบุญแม่ ลำปางหนานี่จะบ่อยู่ละอีก ก็แม่ก็ว่าลำปางหนานี่บ่อยู่ละ ให้ไปอยู่เมืองนอกพุ้นละ เออ แม่ก็ว่า เออ จะมาเต๊อะ บุญเฮาบ่ถึง ถ้าบุญเฮาถึง เฮาก็ได้ทำบุญฮ่วมเปิ้นละ อ่าฮะ พระมหาสมชาติ แม่ยังได้ทำบุญฮ่วมพระมหาสมชาติ จะเป๋นจะหลายเตื้อละ เจ้า ก็อา ศัย แต่น้อยใจ๋แล้วนะ น้อยใจ๋แล้วว่า เอ้ย บ่โทรละ บ่โทร ฟังคนอื่นเปิ้นก็โทรกั๋นโละ โละ โละ โทรอย่างน้อยก็ โทรอย่างน้อยก็ดีอะ ไอ้น้อย เออ ได้ฮู้ว่าเป๋นอะหยัง ไปตี้ไหน หายแซ็บหายสอยเป๋นปี๋อีก เออ แต่ก๋านแม่ติดต่อตั้งปี๋ตี้แล้ว แล้วรอบมันบ่ได้อะ มาเดี๋ยวนี้เข้ามาปี๋ 66 นี่ กี่เดือนละ 2 เดือน 3 เดือนแล้ว ดูก่ำลังได้วันนี้ อันนี้ก็นั่งกดจิ้ม กดจิ้มอยู่นี่ จะไปสามสี่ตุ๊ดแล้ว อะ เออ ย่ำไป ก็เดี๋ยวก็หลุดไป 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 บอก ถ้าหลุดแถมกำนี้ก็จบแล้วเน่อพระอาจารย์ ถ้าหลุดแถมกำนี้จบแล้วเน่อไอ้หน่อ บ่ เจ้า ละไอ้หน่อ แม่ก็ว่าอย่างเงี้ย เออ แล้วเดี๋ยวพระอาจารย์ก็อู้ออกมาแหละ ดีละ ต๋อนนี้ฮับกั๋นเรียบร้อยแล้วเน่อ ศรัทธาดอยสะเก็ดเน่อ สาธุแม่ศรีพันธุ์ เจ้า สาธุเจ้า ถ้ามีอะหยังก็เอิ้นบอกมา แล้วก็แม่จะอั้น แม่จะไปหาต้านมหาสมชาติ แม่จะโทรเข้าหาต้านมหาสมชาติ หื้อต้านมหาสมชาติจัดก๋านหื้อ เจ้า ได้เลยเจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า สาธุเจ้า โอ้ ศรัทธาอันพิมพ์ข้อความทักทายมาตางเฟซบุ๊กจัดนัก แต่มันก็หายไปตี้พระอาจารย์ว่า ก็ยังงงว่ามันหาย คือตี้เปิ้นทักทายมาแรกๆ นี่นะ มันก็จะทยอยปัดหายไปติ๊กๆ นี่นะ เออ ก็ยังงงอยู่ว่ามันจะได้มันถึงหายไปเนาะ แบบพิมพ์ข้อความทักทายพระอาจารย์มานี่นะ แรกๆ มันหายไปจัดนักอะ ก็เอาเต้าตี้หันก็แล้วกั๋นเนาะ ศรัทธาเนาะ เต้าตี้หันอัน แม่พิสมัยกราบไหว้สาพระอาจารย์นี่ แม่พิสมัย เขื่อนคำแสนเนาะ อันพระอธิการอภิชาติวัดน้ำโจน สาธุครับ นะ ถือโอกาสได้ทักทายกันนะครับ มีอะไรก็เดี๋ยววันหลังๆ เราค่อยจอยกันนะครับ นะ กราบขอบคุณครับผม แม่ไล เจ้า เจ้า เสียงระฆังทองออกแล้ว เป๋นระฆังทองดังเป่งเป่งเป่ง ก็บ่ดังมุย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  ประเทศไทย เออ ดังอันก็ ศรัทธาหาย เออ ตุ๊เจ้าหายกะ แม่ไล หายไปไหนน่ะ ฉะนั้นตุ๊เจ้ามันหายไปตี้ไหนเนี่ย ตุ๊เจ้านี่หา อยู่วัดอยู่วานี่หาเนาะ คือว่า เออ แต่คือมีสองคนแม่ลูก ลูกสาวอะ โอ้ อีแม่ออกหั้นละเอียด เออ นี่แหละ เจ้า แต่คืนนี้ก็เป๋น คืนนี้เป๋นเทปน์นะ ก็เทปน์เนาะ ก็ได้ยินนะ เป๋นลูกสาวได้ยินเนาะ แม่ออกข้างใน เจ้า เออ ก็นี่ ก็ดีละ ได้อันถือโอกาสมาทักทายกั๋น จะหายไปไหนเนาะ จะหายไปไหน ตุ๊เจ้า ตุ๊เจ้าก็อันอยู่ จะหายก็ต้องได้ยินอยู่ เจ้า อยู่ขวางแก้วน่ะ อยู่ขวางแก้วตังสามนั่น แต่ไปไหนอะ หายไปก็ต้องได้ยินอยู่ บ่หายก็ได้ยินอยู่ แม่นน่ะ เจ้า เขาพระอาจารย์ก็ได้ออก อันนี้ก็เอาเทปน์ออกเนาะ น้องแอมออก น้องนัทเอาเทปน์ออกเองกะ เจ้า บ่ได้ไปไหนอะเจ้า อยู่ปกตินี่แหละเนาะแม่เนาะ กะอันแข็งแรงดีนะแม่ไลนะ สบายมาก อะไรในตั๋ว โอ้ย อะไรในตั๋วสบาย เขาถามกั๋นมีอะไรในตั๋วนี่นะ แข็งแรง แข็งแรง เดี๋ยวก็ขอโมทนาสาธุด้วยเน่อ เจ้า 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 สาธุเจ้า เมื่อกี้ท่านอธิการอภิชาตินะครับ วัดน้ำโจร ทักทายกั๋น ขอบคุณมากนะครับ โยมเพ็ญศรี ศรีสุทธะ กราบพระอาจารย์มานะ ทักทายกั๋นแล้วเน่อ ยายซุม ยายสมเจนจักร โยมเมตตา มูลพุ่มสาย โยมแม่บุญมีจีนา กราบสาธุ สาธุมา แม่เพ็ญแข คำวัน กราบสาธุค่ะ อันแม่จื้นนะ โยมทิพิมลนะ โยมทิพิมล พงษ์พานทรัพย์นะ แม่จื้น กันทตัน อันนี้ก็ฟังรายการของพระอาจารย์ อันตึงวันเหมือนกั๋น แล้วก็ได้มาในงานตวยนะวันนั้นนะ โอ้ย ใจ๋เถิงแต๊ๆ นะ แม่จื้นนี่นะ แต่ก็อันได้ทักทายกั๋นนิดหน่อยนะแม่เนาะ โยมอันจันจรัตน์นะ สาธุเด้อเน่อ โมทนาสาธุ สาธุเจ้าพระอาจารย์มา ท่านปอหลวงบุญญเดช ทิธรรมา พระอาจารย์ครับ พรุ่งนี้มีลุ้นสักสองตั๋วก่อครับ นั่นๆๆ ขอสองตั๋วเด้อ สท.อึ่ง ลูกศิษย์ฝากถามมาครับ นั่นแน่ ขอสองตั๋ว ไปปอหยังสองตั๋วน่ะ ไปปอสังวัดสังวาหยังอะ ต้องไปหกตั๋วปู้นนะกะ ปอหลวงบุญญเดชนะ แม่หลวงอัน ก็ สท. ท่าน สท. ตวยเป๋นแม่หลวงตวย สท.อึ่งนะฮะ อยู่บ้านแม่ทะเนาะ สาธุตวยโยมอันอมรราชกาวี สาธุ สาธุเจ้านะ สาธุเด้อเน่อแม่อมร โยมจันจรัตน์ ท่านเอาบทสวดพุทธคุณมนต์มาแป๋หื้อโยมได้ฮับความฮู้ตางธรรมเจ้าได้เลย เดี๋ยวพระอาจารย์ก็จะนำบางบทแต่ละบทเนาะ มาเล่าหื้อฟังนะแม่นะ ว่ามันมีความหมายจาใดเนาะ นำพระไตรปิฎกแต่ละบทมาอ่าน ก่ำลังอู้กับอันอาจารย์มหามนตรีอยู่ว่า หื้ออาจารย์มหามนตรีไปค้นคว้าเกี่ยวกับพระไตรปิฎกเนาะ ว่าจะมีส่วนใดดึงออกมาเป๋นเซต เป๋นส่วนเนาะ เพื่อตี้จะนำมาสาธยาย นำมาเปิดเผยบอกกล่าวหื้อศรัทธามาเล่ากั๋นฟัง ชี้แจงกั๋นฟัง อย่างฟังอี้แน่เนาะ เพราะว่าอาจารย์มหามนตรีนั้นเป๋นเปรียญธรรมเก้าประโยคอะเนาะ เปิ้นจะมีความเข้าใจ๋ในเรื่องภาษาบาลีดี โดยเฉพาะพระไตรปิฎกฉบับภาษาหยังก็ ฉบับสยามรัฐนี่นะ จะเป๋นภาษาบาลีนะ แล้วอันก็มีแป๋เป๋นภาษาไทยหลายฉบับอยู่ แต่ว่าเวลาเฮาแป๋เป๋นอันภาษาไทยเนี่ย บางทีก็อยากจะได้ตี้มาตี้ไปตี้เป๋นภาษาบาลีอี้แน่ เดี๋ยววันหลังได้จัดอันอู้กับอาจารย์มหามนตรีเนาะแม่เนาะ โยมการเชษฐ์ โยมการ อยู่ต๋อนนี้บ่แน่ใจ๋ว่าอยู่อันอยุธยาหรือว่าอยู่ลำปาง อันนี้เปิ้นก็ฟังพระอาจารย์มาตลอดนะ น้องปู่วัชรมนนะ น้องปู่วัชรมน ฟังพระอาจารย์อยู่ตี้ วส วิไลสงฆ์ ชัยภูมินะ ทักทายมาทุกครั้งตี้พระอาจารย์มีการถ่ายทอดสดทางเฟซบุ๊กนะ ญาติโยมตี้ฟังรายการของพระอาจารย์เนี่ย จากรายการ ถ้าสมมติฟังรายการจากวิทยุ ซึ่งมันก็ได้ยินแต่เสียง แต่ไม่สามารถที่จะเห็นหน้าเห็นตาพระอาจารย์ได้ บางท่านเนี่ยใช้โทรศัพท์ เรียกว่าเป็นสมาร์ทโฟน สามารถที่จะเปิดรับชมพระอาจารย์ได้ทางเฟซบุ๊ก โดยพิมพ์ชื่อพระอาจารย์ไปที่ค้นหา แล้วก็พิมพ์ชื่อพระอาจารย์ พระมหาบวรวิทย์ รัตนโชโต แล้วก็ไป เขาเรียกว่าไปแอดเฟรนด์ หรือว่าไปเพิ่มเพื่อน แล้วทุกครั้งเวลาพระอาจารย์ถ่ายทอดสดเนี่ย ก็จะเด้งขึ้นที่โทรศัพท์ หรือเด้งขึ้นที่เฟซบุ๊กของโยมเลย ดังนั้นเนี่ย ช่วงหลังๆ ถ้าจะติดตามกันได้ชัดเจน ทั้งภาพทั้งเสียงนี่นะ ก็สามารถที่จะติดตามพระอาจารย์ผ่านเฟซบุ๊กได้เลยนะฮะ ฮะ แม่คำ เจ้า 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 อันขึ้นบุญญาวาสบ่ได้ยินนะ ฮะ ขึ้นบุญญาวาสนะ อันนั้น ตอนนี้แม่ บ่ได้ยินพระอาจารย์นะ แล้วมา แม่มาเปิดเทศน์อรุณี บ่ เดี๋ยวนี้บ่ดังกะ เจ้า ฮะ อันตี้บุญญาวาสนะ มันจะเดินดังเลยแม่เนอะ ได้ยินอยู่ ได้ยินอยู่ พระอาจารย์เปิดตอนนี้ได้ยินอยู่นะแม่ อ๋อ มันตะกี้แม่ฟังบ่ได้ยิน แม่ก็เลื่อนนะ ตี้ขึ้นได้ อ๋อ อ๋อ ขึ้นดารุณีก็ได้ยินชัดกะ ถ้าถูกนี่ เจ้า ขึ้นดารุณี โอ้ ได้ยิน เปิดมาเดี๋ยวก็ได้ยินนะ อันนั้นบ่ใค่ได้ยินนะ อัน กะ ตี้บุญญาวาสนะเจ้า อ๋อ นี่พระอาจารย์เล็งเนี่ย เนี่ย ได้ยินอยู่ ได้ยินอยู่ พระอาจารย์เปิดตอนนี้ได้ยินอยู่ เจ้า เจ้า อ๋อ ก็ได้ยินอยู่เนี่ย เนาะ เจ้า เออ แล้วแม่ฟังคือว่าเนี่ยก็วันนั้นโทรเต๊ก มื้อก็แปดบ่ได้ โอ้ย เนี่ย เดิ็กกับเดิ็กอีเนาะ เออ เปิ้นโทรไปจังใด มันเป๋นเทปแหม เออ เออ ถ้าเป๋นเทปเนี่ย มันตึงจะได้ฮับกั๋น มันจะฮู้กั๋น เออ เจ้า เจ้า ถ้าเป๋นเทปนี่นะ เออ แล้วก็อันเดี๋ยวนี้แม่ไปติดประจ๋ำโกมไพรไว้นะคะอาจ๋ารย์ ฮะ แม่ไปติดโกมไพรไว้นะ ติดประจ๋ำตี้เขาไปเอาโกมไพรตี้ว่าเขาไปหาพระอาจ๋ารย์บ้านนั้นนะเนี่ย อ่าฮะ แม่ก็ อ่าฮะ เจ้า แล้วท่านพระอาจ๋ารย์ว่าจะเอาเต้าใดก็ 5,000 อีเนาะ เดี๋ยว ยังก่อนเจ้า ยังก่อน ยังบ่ได้อู้กับอันเจ้าอาวาสกำเตื้อ ยังบ่ได้ตกลงเตื้อเจ้า อ๋อ เจ้า ยังบ่เอากำเตื้อ เพราะว่ามันต้องอู้กั๋นหลายคนอยู่เนาะแม่เนาะ เจ้า เจ้า ใจ๋จุ่มๆ ยัง เป๋นหยังเนาะ เออ มันเป๋นหยังแม่ ถามกั๋นบ่ดายเนาะ เจ้า เจ้า ถามไว้ก่อน จะว่าจะติดประจ๋ำไว้ก่อน เจ้า โอ้ ยังบ่ต้อง พระอาจ๋ารย์ก็ ยังบ่ต้องอันติดประจ๋ำเตื้อเน่อ เจ้า เจ้า เพราะว่าดูทางก่อนว่าจะทำได้ ทำบ่ได้ แหมกำนึ่งนะ เจ้า เออ โอเค นี่แหละ สาธุเจ้าแม่ เจ้า เจ้า สาธุแม่ เจ้า สาธุ บุญฮักษาเน่อ เจ้า เจ้า สาธุ สาธุเจ้า อันก็แม่กองคำนันตาปลูกนะ สาธุ หายไปไหน บ่ได้ฟังสดหลายวันนะ หายไปไหน อยู่ในเมืองไทยนี่ละนะ เจนไนขาน อ่านว่าจะใดดี สาธุเจ้าพระอาจ๋ารย์ สาธุตวยเน่อ เด็ดดวง เด็ดดวง จากนี่ แม่ละนี่ สาธุลูกศิษย์พระอาจ๋ารย์ ทักทายพระอาจ๋ารย์มา อันนี้ ใผหา มนัชนันท์ มนัชนันท์ สาริวงศ์ สาธุเจ้า ทักทายพระอาจ๋ารย์มา โยมเพ็ญกาฟัง สาธุพระอาจ๋ารย์ หายตั๋วดีแต๊ เปิ้นว่า บวชเมินๆ ก็หายตั๋วได้พ่องกา อันมีฤทธิ์มีเดชพ่องกา คนเฮานี่นะ ฮัลโหล ครับ ครับ อาจ๋ารย์ พระอาจ๋ารย์ วิทยุสูงลำปาง บ่ได้ยินครับวันเนี้ย ฮะ บ่ได้ยินกา บ่ได้ยิน วันนี้บ่ได้ยินเลยฮะ เออ อันนี้พระอาจ๋ารย์กำลังเปิด มันได้ยินอยู่นะเนี่ย ครับ เออ ตั้งแต่ผมฟังพระอาจ๋ารย์มาเนี่ย วันนี้ตี้บ่ได้ยินเลย เออ แต่พระอาจ๋ารย์เปิดอัน แต่อันเนี้ยจารุณี สถานีจารุณี แม่อาจ๋ารย์น่ะได้ยินชัดเนี่ย อ๋อ อันศรัทธาตี้ฟังพระอาจ๋ารย์ลองอันเฟซบุ๊ก อันมาบอกพระอาจ๋ารย์กำเน่อว่า สถานีวิทยุ 106.5 ได้ยินก็บ่ได้ยิน เพราะว่าป้อลุงพลเปิ้นว่าบ่ได้ยินอี้แน่ สองคนแล้วนะ ครับ ผม พี่พระอาจารย์ครับผม สาธุป้อ สาธุ ครับผม สาธุครับผม สาธุ สาธุ ศรัทธาหลายคนหลายท่านนะ ตี้ฟังพระอาจารย์แล้วเนี่ย มีสองคนละ ตะกี้แม่คำเนาะ ตาโถก อันนี้ก็ป้อลุงพล เปิ้นว่า อันขึ้นของ 106.5 บ่ได้ยินเนี่ยฮะ แม่คำมี นมัสการเจ้าพระอาจารย์ เจ้า ได้ยินก่อ ได้ยินก่อเจ้า ชัดเจนดีเจ้า เออ นั่นน่ะ แสดงว่ามันเป๋นบางพื้นตี้นะแม่เนาะ อันพระอาจารย์ เจ้า ทีหลังพระอาจารย์หายไปบอกแม่ออกศรัทธาเน่อ จ้ะ ศรัทธา อันศรัทธาถามหาแหละ ศรัทธาถามหา ก็บอกว่าจะให้นะ จะให้จะออกหาแหละ อย่างโยมแม่เนี่ย โยมแม่เข้าใจ๋นะ เข้าใจ๋พระอาจารย์ดีเนาะ เจ้า เออ อันพระอาจารย์พร้อมได้ พระอาจารย์ก็อู้กับแม่น้อย อันตาโถกนะ เปิ้น เจ้า พร้อมได้ เปิ้นก็จะออกนี่นะ บางที ถูกต้อง เปิ้นจะสบายจ้า เปิ้นจะได้จ้า อี้เนาะ ส่วนมาก สบายเฮาก็คงจะฮู้อี้เนาะ ส่วนมากงานมันหนักเจ้า ส่วนมากนี่นะ เจ้า เจ้า มันจะมีงาน มีก๋าน มีงาน มันทำบ่ตันนี่แหม โยมแม่ เจ้า โยมแม่เข้าใจ๋แล้ว พระอาจารย์ดีเนาะ นั่นน่ะ ถ้าทำบ่ตัน ถ้าบ่ตันก็เอาเทปออก ตี้หายไปเมินๆ นี่พอดีเก็บตั๋วบ่ได้ เจ้า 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 เข้าใจ๋ดีเจ้า แต่ถ้าว่าออกสดนี่มันจะ เฟซบุ๊กมันตึงขึ้นนะเจ้าเนาะ แม่น เฟซบุ๊กตึงขึ้น เจ้า เด้งขึ้นเลยอะนะ เจ้า วันนี้โยมแม่พอเฟซบุ๊กขึ้น เออ เป๋นรายก๋านสดเลยเจ้า เออ นั่นน่ะ หันชัด ศรัทธาก็ โอ้ย ทักทายกั๋นมาขนาดนักเหมือนกั๋น ขอเป๋นก๋ำลังใจ๋พระอาจารย์นะเจ้า เจ้า สาธุเจ้า แม่ แม่คำมี สาธุ เจ้า แม่บัวค ำ เจ้า เจ้า ได้ยินชัดแบบนี้เนอะ เออ บ้านสักบ้านเอื้อมเนอะ อ๋อ นี่ อันบ้านเอื้อม บ้านสัก บ้านเอื้อม เปิ้นได้ยินชัดๆ เหรอ เออ ชัด วันนี้ชัด ทำดีชัด เดี๋ยววันอื่นก่อน กะ ได้ยินอันสองสายแล้ว ตะกี้เปิ้นว่าบ่ชัด ป้อลุงพลก็บ่ได้ยินเน่อ อี้แน่ เจ้า ชัด ก็ ชัดดีเจ้า เจ้า วันนี้ก็ถือโอกาสได้ทักทายกั๋น บ่ได้ปะกั๋นเมินนี่นะ เจ้า บ่ได้ปะกั๋นเมินจ้ะ เมินขนาดอะ เออ นี่เลย ตั้งแต่วันไปวัดมาก็ตึงโทรกั๋น มันบ่ตันเปิ้น บ่ตันเปิ้น เออ แต่ถ้าเป๋นเทปจะได้กะตึงบ่าอันนั้นกั๋นอยู่แล้ว มันตึงอันก็ เออ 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 บ่านั้นอยู่แล้ว เทปมันเนาะ อยากแล้วงานนี่นะ เจ้า เทปมันเนี่ย เออ หายตั๋วมันเนี่ย หายตั๋วมัน ก็ยังว่านะ ก็บวชมาเมิน มันก็มีฤทธิ์มีเดช หายตั๋วได้พ่องกั๋นเนาะ ดีละ ทักทายกั๋นแม่ ฟังในวันน่ะเนอะ เจ้า สาธุเนอะ เจ้า เจ้า ก๋ำลังใจ๋เนอะเจ้า เจ้า เจ้า แม่บัวตอง ดอกคำใต้ เจ้า นมัสการเจ้า สาธุ เจ้า สาธุเจ้า บ่ได้อัน หายไปจากเมืองด้วยเนาะ จากเมืองเป๋นปี๋กะ นึกว่าไปจัดก๋านเลย ฮะ จัดก๋า พอดี พอก่ะ ฮะ ขี้เก่า พอก่ะขี้เก่าอีก เจ้า ขี้เก่า ขี้เก่าก็เป๋นคนเก่าแล้วเหรอ สภาพขี้เก่า เออ สภาพขี้เก่าอันนี้มา นี่พยายามทำแต่ว่า เปิ้นก็จัดกับตุ๊กนี่นะ เออ สงสัยเปิ้นหื้อบ่จัดละก้า มัน เออ นั่นนะ เออ ทำใจ๋เอาเจ้า เออ อันนี้ปล่อยวางสบายใจ๋นะแม่เนาะ ก็พยายามทำใจ๋เอามาเนาะ เนี่ย อันก็ฟังธรรมะธรรมโมเอียกะ พอดีติดงานพ่องหยังพ่องเนาะ พอดีงานมันหลายก็เลยอันเร่งงานหั้นเร่งงานนี้หลายเร่งอยู่เจ้า เจ้า เนาะ ถ้าวันใดบ่ได้ออกก็ส่วนมากก็เป๋นเทปนะแม่นะ วันนี้เปิ้นเชื่อมสัญญาณออกเนาะ วิทยุก็ออก เจ้า วันนี้อันต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นเชื่อมสัญญาณหื้อเนาะ เจ้า เจ้า สาธุแม่ สาธุ เจ้า สาธุเจ้า อ่ะ ไปไหนเหีย ตะกี้สองสามสาย ฮะ แม่สุกแก้ว สารภี เจ้า นมัสการเจ้า บ่ได้อันโทรจักเมินนั่นนะเจ้า จักเมิน บ่ตันเปิ้นเจ้า กะ เถิงปี๋แล้วยังนี่ บ่เถิงเจ้า เถิงเด้ สักสองสามจิกเนี่ยเจ้า เออ อันก็สองสามติ๊ดอีกอะ เจ้า ก็บ่เมินเนี่ยเหรอ สองสามติ๊ดบ่ดาย เจ้า แต่ก็ชัดเจนดีมันก็ เจ้า เนี่ย ชัดเจนดี ฟังชัดเจนดี ดูต่างฟังดูเจ้าอะนะแม่นะ เจ้า สาธุ เจ้า สาธุเจ้า สาธุเจ้า ฮะ คนเจียงแสน ฮัลโหล พระอาจารย์ แม่มนคนเจียงแสน เจ้า เจ้า โมทนาสาธุเจ้า ฮะ ได้ยินชัดก่อเจียงแสนนี่ เออ บ่ได้โทรหาเมินเนี่ย เมินแต๊เมินว่ากะ เจ้า บ่ค่อยสบาย เออ กะ ดีใจ๋แล้ว เดี๋ยวโทรหาพระอาจารย์ เออ ขอโมทนาสาธุเน้อ หลับดีสบายแล้วนะ ได้ยินเสียงกั๋นแล้วนี่นะ เจ้า ได้ทักทายกั๋นเรียบร้อยนะแม่เนาะ แม่มนเนาะ เจ้า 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 โอเค ดี โมทนาสาธุเน้อ สาธุ สาธุเจ้า เจ้า ไปไหนเหีย แม่ไพ แม่เทียน แม่สมศรี โทรมาใหม่แล้วกั๋นเน้อ เมื่อกี้ทักทายเถิงไหนละ อ่ะ แม่ไพ หญ้าเป้า นี่ แม่ไพบ้านหญ้าเป้า สวัสดีเจ้า เจ้า เจ้า บ่ได้โทรหาเมินแล้ว เออ เมินละ เจ้า เออ เจ้า พระอาจารย์ วันนั้นว่าจะไป พอดีจะเอามะขามฝักใหญ่ไปหื้อไว้เตี้ย เออ บ่ รถบ่มีบ่ มะขามหวานกับมะขามส้ม มะขามส้มฝักใหญ่ไง ยาว ฝักใหญ่แต๊นะ เราจะสามนิ้ว กะ เอาก้ามันดีว่ะ ดี มัน เพิ่งได้กิ๋นนะ มันมีก้ากะ เอาเม็ดมันกะจ้ากะ น้องเก็บเม็ดไว้หื้อแหมเดี๋ยวนี้ น้องไอ้ เดี๋ยวอันแม่เก็บเม็ดไว้หื้อแหมเดี๋ยวนี้ จะเฮ้ยจะได้เพาะไว้บ่ เพาะ มันต้องเป๋นก้ามันจะเร็วขึ้นนี่แหม ถ้าก้ามันจะเร็วหน่อย เจ้า ถ้าเป๋นเม็ดเนี่ยมันกี่ปี๋กว่าจะได้กิ๋นฝักอะ เปิ้นว่า 2 ปี๋อะ เจ้าของเปิ้นอะ 2 ปี๋มันต้องเป๋นก้าเสียบก้า ก้าเสียบ เพราะว่าอันเปิ้นปลูกเนี่ยนะ ปลูกได้ 2 ปี๋เป๋นลูก โอ้โห ดก ดกได้ เป๋นเม็ด สองรถเข็นอะ เป๋นเม็ด ใส่มา เปิ้นปลูกเป๋นเม็ดนี่กะ ยังว่ามาจากนี่ ยังมีใผไปยังไงเนาะ เปิ้นอยู่ เอาตัวอย่างไป เอาวัด เปิ้นอยู่ตี้ไหน ต้นมันอยู่ตี้ไหน บ้านเนี่ย ปี้น้องกั๋นเนี่ยแหละ เป๋นป้อ กะ ของจินใหญ่ อ๋อ หญ้าเป้านี่บ่ดาย เดี๋ยวพระอาจารย์แวะไปผ่อวันใดวันนึ่งก็ได้ หญ้าเป้านี่บ่ดาย เจ้า เออ เอามาเนาะ น้องจะ ไอ้ เดี๋ยวแม่จะเก็บ เออ เก็บไว้หื้อตะกร้าแล้ว เดี๋ยวนี้หื้อไปอัวเขาวันนั้นว่าจะไปถือตะกร้าน่ะ จะไปอ้อยเขาบอกก็ บ่ได้ไปสักกำ คน อ๋อ ทุกคนมีแล้วรถมี ถ้าอัน ถ้าบ่าขามฝักใหญ่ ถ้ามันส้มเนี่ย มันขายดีนะ เพราะเปิ้นเอาไปทำเป๋นหยัง เป๋นแก๋งส้มแก๋งหยังใส่บ่าขามนี่นะ ขายดีจะต๋าย เจ้า เจ้า โอ้ มันฝักใหญ่แต๊นะ เจ้า โอ้ย น้องแกะ อันนี้แม่เนี่ย โยมแกะยังบ่แล้วเดี๋ยวนั้นเดี๋ยวนี้ เนาะ เดี๋ยวว่างๆ ครับ พระอาจารย์แวะเวียนผ่านไปตางนั้น เจ้า เดี๋ยวแวะไปหาเนาะแม่เนาะ เจ้า ไปผ่อเนาะ โทรหาก็ได้เนาะ เจ้า โทรหาแล้วก็เดี๋ยวจะเอาหื้อด้วยห่อตัวอย่าง ได้กะ แล้วเม็ดเปิ้นเลือกเม็ดมันนะ เก็บไว้แล้วเม็ดนะ เจ้า ได้ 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 เม็ดเปิ้น เดี๋ยวถ้าบ่ลืมจะได้ เดี๋ยวพระอาจารย์จะแวบเข้าไปเนาะ แต่บ่ได้ฮู้ว่าวันใดเดี๋ยวนะ เจ้า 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 สาธุ เอาไว้ เจ้า เจ้า สาธุ รักษาตัวเด้อ เจ้า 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 โยมนพรัตน์ บุญมา ทักทายพระอาจารย์มา โยมป้อยงยุทธนะ มณีวรรณ สาธุ โตโยมพิมพ์วรัญ ศรีเทพนะ นี่ลูกศิษย์ เอ๊ะ ต๋อนนี้อัน เปิ้นทำงานด้านก๋านเมืองแล้วก็หาจ๋ำบ่ได้ อันเป๋นหยังบ่ฮู้นะ แต่อันก็โยมปาล์ม พิมพ์วรัญ ลูกศิษย์พระอาจารย์จบไปเรียบร้อยแล้วนะ จบ มจร เรียบร้อย แล้วก็โยมมุกดา อุ่นเรือน กราบไหว้สาเจ้าพระอาจารย์ มุกดา อุ่นเรือน มุกดา อุ่นเรือน อยู่ตี้ไหนตังใด แนะนำตั๋วตวยเน่อ ฟังพระอาจารย์อยู่ตังใดนะ แล้วก็โยมอันเรนู ชัยวงศ์ นี่แน่นอนตี้สุด สารภี เจียงใหม่ โยมแม่สมน บุญนำมา นี่ สาธุ สาธุเจ้าพระอาจารย์ หลีก อันก็ไปหลีกภัยตังใดมา บ่ได้หลีกภัยหยังสักอย่าง พักกั๋นบ่ดายเนี่ยเจ้า โยม แม่สมศรี ไหว้สาเจ้า เจ้า เจ้า คนเวียงป่าเป้า เจ้า โอ้ เจ็บหู มีปวดแปบ ฮะ หัวปวดแปบอีก เจ้า ก็จะได้ก็ได้แหละ ตึงตันเขาอีก เจ้า ตันเปิ้นกะเจ้า เออ สายมันยังซ้อนกั๋น คันเนินเทินทึก สาย มันเนี่ย เหมือนเนาะ เจ้า ก็พอดีอัน อ๋อ ตะคืนนี้เป๋นเทปกะเจ้า แม่น ตะคืนเป๋นเทปกะ ทีแรกกึ๊ดจะโทรแล้ว เผอิญ เออ ก็เป๋นเทปอีกเนาะ เลยบ่โทรเจ้า นั่นน่ะ นั่นน่ะ ถ้าโทรตะคืนเนี่ย ตึงจะได้ฮับ เพราะมันเป๋นเทป เจ้า เจ้า ถ้าเป๋นวันนี้เนี่ย มันเป๋นนั่นรายก๋านสดปกติเนาะ เจ้า โอเค ก๋ำลังใจ๋พระอาจ๋ารย์ เจ้า เจ้า สาธุ แหม เจ้า ไหว้สาเจ้า แม่สมศรีเวียงป่าเป้า โยมคุณประณี นมัสก๋านอาจ๋ารย์มา แล้วก็โยมแม่กาบแก้วขันแก้วนะ กาบศรีขันแก้วนะ ไหว้สาพระอาจ๋ารย์มา แล้วก็อัน ท่านมงคลปัญญานุกูลนะครับ นมัสก๋านพระอาจ๋ารย์มา สาธุตวยนะครับ เน่อ ตี้มีโอกาสได้ทักทาย ได้ฟังก๋านไลฟ์สดกั๋นนะ ศรัทธาญาติโยมตังหลาย อันอู้บ่แล้วบ่หาย ยังบ่ได้อนุโมทนาสาธุขอบคุณทั่วถึงนะ ศรัทธานะ ตี้ได้ร่วมทำบุญงานฉลองสมโภชในวันนั้นเนี่ยนะ ก็หันศรัทธามานักมาหลาย ตี้พระอาจ๋ารย์ได้บอกอยู่เสมอว่า เออ บางทีเนี่ย ทำก๋าน ทำงานมันอิดมันอ่อนเนี่ยนะ ศรัทธาเปิ้นจ้วยกั๋นเต็มตี้เนาะ หมู่ศรัทธาป้อออกแม่ออกนี่นะ แล้วนอกจากนั้นยังมีตุ๊เจ้านะ ตุ๊เจ้าในต๋ำบลตวย ตุ๊เจ้าจากในเวียงตวยนะ ตี้เปิ้นมาจ้วยงานเนี่ยนะ แล้วก็หลายคนหลายท่านเนาะ ได้มาร่วมก๋านร่วมงาน ออกปากั๋นออกความกึ๊ด ปากั๋นออกไอเดีย ว่าต้องทำจาอั้นต้องเยียะจาอี้เนี่ย พระอาจ๋ารย์ได้ยินก็ โอ้ย เปิ้นฮ้องว่าฮับฟังความกึ๊ดเห็นของศรัทธา พออันศรัทธาได้แนะนำจาอั้นแนะนำจาอี้นะ ถ้ามันทำได้เฮาทำเลยเนาะ แล้วก็เหมือนกับตี้เฮาหัน อันได้หันตี้ผ่านมานะกะ โดยเฉพาะท่านตี้ได้มาในวันงานนั้นนะ ก็จะหันนะเนาะ พระอาจ๋ารย์ก็จะเดินตลอดนั่นนะ เนื่องจากว่ามันจะต้องไปตรวจไปตราไปดูเนาะ หันกับหูกับต๋าเนี่ย บางทีเปิ้นทำดีแล้ว แต่เฮาอยากไปหัน ไปย่ำ พอมันโอเคละ เฮาก่ำลังจื้นใจ๋ เพราะว่างานอันเฮามันจะมีหมั่นเนาะ มันเมินมีเตื้อ งานใหญ่ๆ จาอี้นะ มันอิดหน่อย มันอิดหน่อยนึ่ง แต่ว่ามันก็คุ้มสำหรับตี้เฮาได้ทุ่มเทเนาะ แรงก๋าย แรงใจ๋ แรงทรัพย์ แรงสติปัญญาต่างๆ เนี่ย หื้อกับพระศาสนา บ่ว่าจะเป๋นในด้านของวัตถุสิ่งของเนาะ ว่าจะเป๋นเรื่องโบสถ์ เรื่องศาลา เรื่องของอันพระเจดีย์ พระอาจ๋ารย์มีคติจาอี้อยู่ว่า ทุกอย่างตี้เฮาสร้างขึ้นมาเนี่ยนะ เฮาจะต้องใจ๊ประโยชน์หื้อคุ้ม บ่ใจ้ว่าสร้างมา มาแป๋งงามบ่ดาย โดยตี้บ่มีประโยชน์ใจ๊สอยเนี่ย เปิ้นฮ้องว่ามันเสียของเนาะ อย่างโบสถ์กา วิหารกา ศาลากาเนี่ย บ่ใจ้ว่าปล่อยหื้อเฉพาะตุ๊เจ้าเต้าอั้นตี้ใจ๊สอย บ่คุ้ม ถ้าปล่อยหื้อเฉพาะตุ๊เจ้านั่นนะ ศรัทธาต้องใจ๊นักๆ นะ ใจ๊งานบุญ สวดมนต์ก็ได้เนาะ สวดมนต์ เพราะว่าบางวัดหลายๆ วัด เช่น อันวัดอันประตู๋ตุ้นเผิ้งเนาะ พระเดชพระคุณหลวงป้อเปิ้นแนะนำ อันวัดไหนหามา วัดบ้านฟ่อนเนี่ย จริงๆ มันมีหลายวัดนะ ศรัทธานะ ตี้เปิ้นได้สวดมนต์ แล้วก็ศรัทธามานี่กั๋นอย่างล้นหลาม ตลอดปี๋ตวยนะ และบางตี้เนี่ย ตึงวัน บางตี้เฉพาะวันพระนะ เปิ้นก็ทำกั๋นแต๊นะ ศรัทธานะ เนี่ย ไอ้ตรงนี้พระอาจ๋ารย์นี่งงว่า โบสถ์ก็ต๋าม วิหารก็ต๋าม ศาลาก็ต๋าม ตี้เฮาปากั๋นสร้างกั๋นแป๋งมาเนี่ย ใจ๊หื้อคุ้ม นะ ใจ๊หื้อคุ้ม ศรัทธาเข้ามาทำสมาธิก็ได้ลอ นะ มานั่งสมาธิ ทำสมาธิก็ได้ นะ หรือจะมาสวดมนต์ไหว้พระด้วยตั๋วเองก็ได้ ช่วงตี้เฮาว่างๆ ก็ว่างบ่าเจ๊ามาบ่าเจ๊า ว่างบ่าตอนมาบ่าตอน ว่างบ่าแลงมาบ่าแลง เฮาก็หาโอกาสว่าก่ะ เข้ามาก็ปัดกวาดขัดถูหั้นหน้อยนี่หน้อย หื้อมันเหมาะสม แล้วก็หาโอกาสอันสงบ สงบจิตสงบใจ๋ของเฮาเนี่ย เพราะว่าโดยธรรมชาติของจิตของใจ๋ของเฮาเนี่ย ตี้พระอาจารย์ได้อู้อยู่เสมอเนี่ยนะว่า ใจ๋มันต้องก๋านความสงบ ศรัทธาลองใส่ใจ๋อยู่ เปิ้นฮ้องว่า ลองสังเกตแล้วกั๋น ลองสังเกตว่า เวลาศรัทธาอยู่คนเดียวแบบสงบเลยนะ บ่มีเสียงเพลง บ่มีเสียงหยังสักอย่าง มันเงียบปิ๊งเลยนะ แล้วเฮาฟังเสียงความเงียบนั่น ใส่ใจ๋ความเงียบนั่นนะ มันจะฮู้เถิงความเบาสบาย ความปลอดโปร่งโล่งเบา ความผ่องใส มันจะบ่มีอะหยังมาแบก มาหาม มามืด มาตื้อเอี่ยมเนี้ย ดังนั้น ขณะตี้มันเงียบสงัดเนี่ย เฮาไปสังเกตความเงียบแหม มันก็ยิ่งเงียบ พอเงียบเสร็จ จิตเฮามันไปตางใดล่ะ มันก็จิตตี้มันโดยปกติเนี่ย มันไปหาเรื่อง เรื่องโน้นเรื่องนี้ มันก็ได้เรื่องมา พอได้เรื่องมาก็เศร้า ชอบพ่อง บ่ชอบพ่อง จังพ่อง อิจฉาพ่องนี่แน่ แต่พอไปสู่ความสงบ ความว่างเปล่าน่ะ มันบ่มีหยังตี้จะหึงไปจับ ไปยึด ไปเหนี่ยว ตี้เปิ้นว่าอันสุญญตาคือความว่างเปล่าเนี่ย บางทีความว่างเปล่าเนี่ย มันเยียะหื้อเฮาเนี่ย มีจิตใจ๋ตี้เบา แล้วก็มีความสุข มันก็ ป้อออกแม่ออกอยู่คนเดียวสำหายก่ะ อยู่คนเดียวมันเงียบอย่า บ่าค่ำบ่าคืนสำหายเงียบ เหมาะขนาดเลยอะ เหมาะสำหรับก๋านตี้จะหื้อเฮาเนี่ยได้ฝึกใจ๋ของเฮาเนี่ยนะ ว่า โอ้ ความเงียบความสงบเนี่ย มันบ่มีหยังตี้จะมาทดแทน ตี้ก่อหื้อเกิดความสุขได้ พุทธเจ้าก็ตรัสไว้ มันก็ นัตถิปรังสุขังสันติ บ่มีความสุขใดเสมอกับความสงบ ดังนั้นเนี่ย ความสงบเนี่ย มันเป๋นความสุขตี้มันบ่อิงอาศัยวัตถุสิ่งของ หรือว่ามันบ่อิงอาศัยคนอื่นสิ่งอื่น เมื่อมันบ่มีคนอื่นสิ่งอื่นเป๋นเงื่อนไข เป๋นตั๋วแปรเนี่ยนะ มันจะเยียะหื้อเฮา ตั๋วเฮาเนี่ย ตี้อยู่ในภาวะ อยู่ในสภาวะตี้มันเงียบสงบเนี่ย มันจึง มันบอกบ่ถูกเนาะ ศรัทธาเนาะ ดังนั้นศรัทธาก็ลองบอกว่า เวลาอยู่คนเดียว ซึ่งส่วนมากตี้ฟังรายก๋านของพระอาจ๋ารย์เนี่ย ก็จะเป๋นคนตี้อยู่คนเดียวอยู่แล้ว พออยู่คนเดียวศรัทธาก็กึ๊ดเถิงอยู่เอี้ยะเสมอว่า เข้าไปหา กำว่าปลีกวิเวกเนี่ย มันมีเปิ้นฮ้องว่า มีกายวิเวก จิตวิเวก แล้วก็อุปธิวิเวก ในวิเวกทั้งสามตั๋วนี่นะ เฉพาะกายวิเวกก็คืออันปลีกตั๋วเข้าไป ศรัทธา ปลีกตั๋วเองอะออกไป พอปลีกตั๋วเองออกไปแล้ว มันเยียะหื้อเฮาเนี่ยหลีกออกจากหมู่ได้ เฮาเนี่ยอยู่เป๋นหมู่เป๋นคณะก็จริง แต่บางครั้งเนี่ยใจ๋มันต้องก๋านความสงบนะ ศรัทธานะ โยมสมศรีทักทายพระอาจ๋ารย์มา สาธุเด้อเน่อ ชัดเจนดี สาธุ สาธุเจ้านะ ฟังอยู่อันจากบ้านเหล่าเนาะ สาธุตวย ในตั๋วแรกตี้ว่ากายวิเวกเนี่ย มันต้องปลีกจากผู้คนนะ ศรัทธานะ ถ้าหากว่ามันบ่ปลีกจากผู้คนเนี่ย มีสองคนก็จวนกั๋นอู้ละนะ เรื่องนั้นเรื่องนี้นะ สาระพ่องบ่เป๋นสาระพ่องอี้นะ แต่ถ้าหากว่าเฮาอยู่คนเดียวปลีกก๋ายเนี่ยนะ ปลีกตั๋วเองไปอยู่หั้นอยู่นี่ อยู่ตี้มันเงียบสงัดเนี่ย มันเยียะหื้อมีโอกาสได้อยู่กับตั๋วเก่าได้ มันเยียะหื้อเฮาเนี่ยได้หันสภาพจิตของตั๋วเก่า ในคราวตี้มันเงียบสงัดเนี่ย ศรัทธาลองผ่อเน่อ ศรัทธาเนี่ย พอเฮาไปประสบกับความเงียบสงบ เงียบสงัดเนี่ยนะ เฮามีความสุข และความสุขตี้อี้เนี่ย มันยิ่งกว่าความสุขตี้เฮามีวัตถุสิ่งของ ตี้เฮาครอบครองสิ่งตังหลายตวย เพราะว่ามันเกิดจากใจ๋เนาะ ใจ๋เข้าสู่ความสงบแล้วเนี่ย มันจึงสร้างความสุขได้ทันทีทันใด แล้วมันบ่อิงอาศัยวัตถุอื่น สิ่งอื่น คนอื่น ก็สามารถตี้จะทำด้วยตั๋วของเองได้ อันนี้ก๋ายวิเวก ในเบื้องแรกเฮาก็จะต้องปรับตี้อี้ก่อน ว่า หาโอกาสปลีกก๋ายวิเวกไปนะ หาจังหวะ แม้แต่พระอรหันต์ พระอนาคามี แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้านะ ศรัทธาเนาะ พระองค์หรือพระอรหันต์เปิ้นก็หาโอกาสพักผ่อน ด้วยก๋านเข้านิโรธสมาบัติ โอ้ อันนั้นนี่ เปิ้นเข้าแต๊นะ ศรัทธา พักแต๊นะ ใน 7 วัน 7 คืน เปิ้นบ่กิ๋นหยังสักอย่าง น้ำก็บ่ได้กิ๋นนะ สัญญาเวทยิตนิโรธ ไปดับเสียซึ่งสัญญาและเวทนา เหมือนคนต๋าย แต่บ่ใจ้คนต๋าย เนี่ย ศรัทธานะ ดังนั้นเนี่ย พอดับสิ่งทั้งหลายเหล่านี้เนี่ย บ่มีความฮู้สึก บ่มีสัญญา บ่มีหยังสักอย่างนี่นะ มันจึงเปรียบเสมือนว่า มันไปสู่ความว่างเปล่าของสภาพจิตขณะนึ่ง ก็พอมันไปสู่ความว่างเปล่า มันเงียบสงัดอย่างอี้เนี่ย อันพระอนาคามี พระอรหันต์ เวลาเปิ้นเข้าเนี่ย เปิ้นเข้านิโรธสมาบัติไปเพื่อตี้จะพักผ่อนนะ ศรัทธานะ ผ่อนจิตเปิ้น แม้แต่พระอรหันต์เนี่ย ศรัทธาลองกึ๊ดผ่อก่าว่า เวลาเปิ้นออกประกาศพระศาสนาเนาะ ไปเจอผู้คน เจอเรื่องราว เจอเหตุก๋ารณ์ คนชอบคนจังเนี่ย จริงๆ บ่กระทบกับใจ๋เปิ้นอะ แต่ความวุ่นวายมันมีอยู่แล้ว แล้วก็ตั้งแต่สองคนขึ้นไปก็ถือว่าเป๋นก๋านคลุกคลีแล้วนะ สองคน สามคน สี่คนเนี่ย ดังนั้นเนี่ย ก๋านตี้พระอาจ๋ารย์อู้เถิงในก๋านก๋ายวิเวก ก๋านปลีกวิเวกทางก๋ายเนี่ย เปิ้นได้ทำไว้หื้อเฮาตังหลายเนี่ยได้ถือเป๋นแบบอย่าง แต่เฮาบ่สามารถตี้จะเข้านิโรธสมาบัติเหมือนดังพระอนาคามี พระอรหันต์ได้ แต่เฮาก็ต้องหาโอกาสหาจังหวะ บ่นักก็น้อย ศรัทธานะ 1 ชั่วโมง 2 ชั่วโมง เกิ่งวัน 1 วัน ปลีกตั๋วไป ปลีกตั๋วไป ไปอยู่โดดเดี่ยวเดียวดายนะ ไปหาตี้สงบอี้นะ นะ หื้อมันเหมาะสมนะ อันนี้เปิ้นฮ้องว่าในเรื่องของก๋ายวิเวกเนาะ ส่วนจิตวิเวก ในลักษณะของจิตวิเวกเนี่ยเป๋น โอ้โห เปิ้นฮ้องว่าเป๋นจิตของบุคคลผู้ได้ฌาน ฌานสมาบัติ 8 อะ ศรัทธา รูปฌาน 4 อรูปฌาน 4 น่ะ เป๋นเรื่องของผู้ได้ฌาน ซึ่งเฮาเนี่ยก็คงจะลำบาก ตี้จะเข้าไปเถิงก๋านปลีกวิเวกทางจิตเนาะ เพราะว่าจิตเฮาเนี่ยมันบ่สามารถตี้จะก่อเกิดฌานสมาบัติได้อะ เพราะเฮายังต้วมเตี้ยม ต้วมเตี้ยมอยู่ในส่วนของปุถุชนอยู่อี้นะ แล้วก็อุปธิวิเวกเนี่ย โอ้โห อาก๋านปลีกวิเวก คือสงัดเสียซึ่งสิ่งตี้จะอันเยียะหื้อจิตเป๋นตุ๊กข์ แล้วก็เป๋นไปด้วยตี้ถูกกิเลสเขาครอบงำ จริงๆ เนี่ย อุปธิวิเวกเปิ้นหมายถึงพระนิพพาน ซึ่งแน่นอนตี้สุดก็คือเหล่าพระอรหันต์ก็ตี้เข้าสู่นิพพานได้ แล้วก็คืออุปธิวิเวกเนี่ยสงัดจากธรรมตี้ปรุงแต่งได้ทั้งหลายทั้งปวง เปิ้นฮ้องว่าสังขารธรรมนะ อันสภาพธรรมอะหยังตี้สังขารบ่สามารถปรุงแต่งได้ ก็มีอยู่สถานเดียว ก็คือพระนิพพานเท่านั้นเนาะ ศรัทธาเนาะ พระนิพพานนั้นเนี่ยบ่สามารถตี้จะมีหยังไปปรุงแต่งหื้อตุ๊กข์หื้อสุข หื้อสรรเสริญ หื้อนินทา หื้อจะนั้นนี่ บ่มีแหมละ อันนี้เป๋นตี้มาตี้ไปของก๋านวิเวก ก็จึงเหมาะไง อันศรัทธาญาติโยมตี้อยู่เนี่ย ก็บ่ได้ห่วงหาอาลัยอาวรณ์หยังอะ ปออันตกค่ำมาเย็นมาดึกมา สุขใจ๋ลอเปิดวิทยุฟังรายก๋านของพระอาจ๋ารย์ ฟังไปสุขใจ๋ไป พอหมดสถานี หมดรายก๋านของพระอาจ๋ารย์ สถานีปิด ศรัทธาก็เงียบสงบละ จึงอาศัยช่วงระยะเวลาสั้นๆ ก็ได้เน่อ ศรัทธาเน่อ ช่วงเวลาสั้นๆ สัก 5 นาที 10 นาที เกิ่งชั่วโมงก็แล้วแต่ หาโอกาสตี้เอี้ย มันจะเป๋นประโยชน์กับตั๋วหมู่เฮาตังหลายเอง ว่าจากก๋านตี้เฮาตังหลายได้เข้ามาสู่พระศาสนา แล้วก็ฟังธรรมมันๆ เนี่ยนะ ได้ซึมซับเนาะ ได้ซึมซับพระธรรม กำว่าซึมซับก็คือเข้าใจ๋นะ เข้าใจ๋ในพระธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตวยเนาะ ก็อันจะต้องฝึกปฏิบัติตวยละ โยมวีรศักดิ์ สาธุเน่อ ทักทายพระอาจารย์มา แล้วก็โยมวิสุทธิ์ อินตวิชัยนะ อันนี้ก็หายไปเมินเน่อ อยู่พัทลุง บ่ฮู้ว่าต๋อนนี้ขึ้นมาเจียงฮายหรือยังเนาะ สาธุ สาธุ พระอาจารย์มานะ เฮาก็ได้ปะได้ปบกั๋น จากตี้บ่ได้ปะได้ปบกั๋นมาประมาณสัก 2 ติ๊ด จะเมินเต้าใด แล้วก็ศรัทธาหลายท่านตี้กดอัน กดไลก์กดแชร์ ก็จะได้เปิ้นฮ้องกดถูกใจ๋จ๋ำนวนมากนะ ศรัทธาตี้บ่ได้ทักทายพระอาจารย์มาในส่วนของเฟซบุ๊ก ก็ขอโมทนาโยมปริศนาเนาะ โยมเตือนใจ๋ โยมมุกดา นะ ใผแหมอะ โยมวัชรมนเนาะ มีใผแหมอะ ครูสมุ วิษณุวัฒน์นะ แล้วก็ใผแหมอะ อ่าน มันเป๋นภาษาอังกฤษนะ บางทีมันจื้อเฉพาะ มันจะอ่านยากหน้อยนะ อาจ๋ารย์ด็อกเตอร์เอนะ คนบ่าเก่าเข้าบ่าต๋าน อาจ๋ารย์ด็อกเตอร์เอ กตัญญู เรือนตุ่นเนาะ โยมกมลวรรณนะ สำรวยมูลทรัพย์ เนี่ย ทักทายพระอาจารย์มา วัชรวิทย์นะ น้องวัชรวิทย์ ทักทายพระอาจารย์มา อาจ๋ารย์เสน่ห์กาหลงนะ ก็แท็กมา โยมพิสมัย โยมธิดา โอ้ นักนะ หลายคนหลายท่านตี้ทักทายพระอาจารย์มา มากหน้าหลายต๋าเลยนะ เจ้า เจ้า กราบไหว้สาเจ้า พระอาจารย์ สาธุ ก๋ำลังมา แม่สุคน ฮะ ก๋ำลังมา ไปไหนมา ตะกี้เจ้า กดไปอยู่อย่างนะ ฮะ กดไปไหนตะกี้ ตะกี้กดไปไหน เบอร์เนี่ยกะค่ะ เบอร์เนี่ยกะค่ะ ก็มาหัน ก๋ำลังหันแม่สุคนอยู่เนี่ย วันนั้นอันว่าเขาวันตี้ 4 เจ้าพาอันปัจจัยพระแม่ศรีนวลไปนะ เจ้า ได้ฮับหมดอะเจ้า ตี้ฝากมานี่นะ เจ้า เจ้า เออ สบาย เจ้าแม่ศรีนวลนี่เนาะ อันเจ้าบ่ได้ไปนะ ขอฝากปัจจัยไปหาฮอมพระอาจารย์จีนนี่เนาะ ทำบุญไปเปิ้นจีนนี่เนาะ เจ้า แล้วก็เจ้าก็สั่งเปิ้นว่าขอเอาเณรน้อยมาหื้อน้ององค์เน่อ เปิ้นว่ามันหมดแล้วน้อย แม่นน่ะ เพราะว่าอันพระอาจารย์ยังบ่หันเลย ยังบ่หันเลยเจ้า เจ้า เจ้า แต่ว่านี่เจ้าอู้กับน้องแอมเนาะ น้องแอม น้องแนทเนาะ เจ้า น้องแนทก็ว่าเดี๋ยวจะพา แต่ก็น้องแหม่มไป น้องแหม่มไปก็ไปเลย น้องแหม่มจะไปสอบอยู่ก็หาเสาร์ติ๊ดหน้านี่ก็จะได้นี่แหละเจ้า เจ้าก็พาไปแล้ว ถ้าอันสั่งไปแล้วว่า ถ้าจะได้ก็พาน้องแหม่มมา ย้ายมาให้แม่มีองค์เน่อ นี่เนาะ ว่าให้น้องแนทกับน้องแอมน่ะ เจ้า ถ้ามีนี่บ่ยาก เจ้า ถ้ามีนี่นะ เจ้า ถ้ามีนี่ก็จะฝากไว้กั๋นไปต๋ามนั้นละกั๋นเนาะ เจ้า ดีละเจ้า เดี๋ยวนี้นะพระอาจารย์ สาธุ แม่สุคน เจ้า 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 เดี๋ยวนะ เจ้า สาธุ เจ้า เจ้า แม่สุคนหนองยาง แม่เทียนพะเยา เปิ้นโทรมาหลายเตื้อแล้ว พระอาจารย์บ่ได้ฮับเปิ้นสักเตื้อ โทรมาใหม่ละกั๋นเน่อแม่เน่อ ก็ถ้าบ่มีหยัง ก็จะปะจะปบกั๋นเนี่ย ปกติทุกวันเนาะ ศรัทธาเนาะ ในส่วนวันนี้เนี่ยก็ถือว่าได้ปะได้ปบกั๋นเต็ม 2 ชั่วโมงเลยนะ บ่แวะบ่เวียนไปไหน เดี๋ยวอันแม่นิตยา แม่นิตยาหนองห้า ฮัลโหล เจ้า เจ้า หลับบ่ค่ะ หลับเดี๋ยวนี้นะ กะ กดมาตั้งแต่ตี 2 อี้ เจ้า ซอหาตุ๊เจ้าเนี่ยกะตุ๊เจ้าหาย โอ้ เดี๋ยวนี้ ตุ๊เจ้าหายแน่เนาะ บ่บอก ปอหลวงบ้านประกาศเสียงต๋ามสาย อยู่ลืมอันสีไต้ภูมิตังใดนะ อยู่ ลืมได้ไหม อยู่ลืมอันนั้นก็ขันแก้วตังสาม อยู่ลืม ลืม ลืมเด้อ เดี๋ยวก็ได้ยินโทรศัพท์เนาะ ก็หายแซ็บแหละ หายแซ็บ เดี๋ยวป้อมใค่ฟังไปหาลอกเซาะหาไม่ได้ก็บ่มีนี่กะ นี่ถามแม่บัวไขตะกี้นะว่า เจ้า ได้ยินแม่บัวไขโทรเนาะ เจ้า อันของแต๊กับของปลอม บัวไขว่า ของแต๊วันนี้ เดี๋ยวยายจะโทร จะไลน์ไปนะ ไลน์เลย ไลน์เลย ไลน์ไหนก็ได้ ไลน์ไหนก็ได้ ฟังอยู่เน่อ เจ้า สาธุแม่ สาธุ เจ้า เจ้า สาธุเจ้า สาธุเจ้า สำหรับหลายท่านตี้ยังบ่ได้ฮับก็บ่เป๋นหยังเนาะ เดี๋ยววันอื่นๆ ก็ค่อยว่ากั๋นนะ จะไปอันน้อยอกน้อยใจ๋เตื้อ บางทีสายมันซ้อนกั๋น ขณะตี้โทรมาเนี่ย มันก็ฮับบ่ได้อี้แน่เนาะ ก็จะได้ก็ขอโมทนาสาธุศรัทธาทุกท่านนะ อยู่ดีมีสุขเน่อ บุญก้ำบุญจูกั๋นกู้คู่กู้คน แล้วก็ตี้สำคัญต้องกราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปด้วยนะครับ นะ ตี้ได้หื้อก๋ำลังใจ๋นะ ในก๋านติดต๋ามรายก๋าน ฟังรายก๋านกั๋นมาโดยตลอด ก็ต้องกราบขอบพระคุณเป๋นอย่างยิ่งนะครับ มีโอกาสจะได้ก็ปะกั๋นใหม่นะครับเนาะ กราบถวายความเคารพครับ